အလုံးမဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရယ်။ဒီနေ့မှာတော့မြန်မာစာတွက်ပြီးကျွန်ုပ်နဲ့အစိမ်းရင်ရောင်နှွေးပေါ်မြင်းဆိုတဲ့ရုပ်ပြကတုံးလေးအပိုင်းတစ်ကိုတက်ဆက်ပြီးတော့မှဖြစ်ပါရယ်။ဒီနေ့မှာတော့ကျွန်ုပ်မြန်မာစာတွက်ပြီးက Channel ရှိကုပြမှာထိုင်ကအခါရေးကြရင်အေးလူလူအနားယူနေမိတယ်။မသိမြင်ကရွာရဲအကျွေးတော်တောင်းနေချိန်မှာနားအေးပါအေးရှိလာပါရယ်။ခွေယူကောင်းစာတမွန်းတဲ့ပေါ့ကွာ။ခွေးလေးခုံလို့ဖော်မထပါဘူးခွေးလေးအယောဝင်လို့ပရက်နှစ်ရက်လောက်တာဟွန်းမှန်နေစောကြီးဆရာတော်စဉ်းစားကြည့်လိုက်ဘာတိပါတာနေနေတဲ့ကျွန်တော်ကိုသူတို့ပြဿနာတွေဆွဲသွင်းနေပြီပြဿနာဖြစ်ရင်ကိုယ့်ဘာသာမဖြေရှင်းကြအောင်ခွေးမိကောင်ကျွန်တော်ဆိုအမှတ်ကိုမရှိချအောင်တရီပေါ်အေးတရီနာစားတာခံပြင်းလွန်းလို့ပါကေပြောစမ်းမအောင်ဘိုက်ကလေးမင်းတို့ဘသူကခွေးကျင့်ခွေးကြံကြံလိုက်လို့လဲထမင်းစားမကောင်းရတဲ့ကြားတယ်ကေပြောလေမင်းတို့ဘသူကအမဲယိုးနဲ့ဟင်းအိုးမှအာမနာပဲပြောလို့လိုက်တာလေအာကာဘောဆရာတော်ရဲ့အာကာဆိုတာဟိုအလုံးလက်မဲ့ကောင်းလေးကိုပြောရလားမင်းတို့နဲ့တွဲနေရပဲလေအခုမှဘာဖြစ်တာလဲအဲ့ဒါပောက်ကွဲတာဘောဆရာတော်ရဲ့ကျွန်တော်တို့အကိုကြီးတွေလိုအားကိုးတလူလိုနဲ့အခုတော့မင်းနှမခိုးပြစ်လို့လားစောချင်းကျွန်တော်နှမခိုးပြစ်လို့ရတော့ဘာအရေးလဲဗျာတသက်စာကျေးဇူးတော်တင်နေအောင်ပါအခုကကျွန်တော်နဲ့စောကြီးအတီလေးကြိုက်နေတဲ့အချုပ်ဆိုင်ကရွှေစင်ခင်ကိုခိုးပြီးသွားလို့ဗျဒင်းတို့ဘာဖြစ်လာကြတာကိုကျွန်တော်သိလိုက်ပါပြီ။အော်ဒီလိုကိုလုံးရပါပြီအကာယာ။အခုတော့မင်းတို့နှစ်ယောက်တောင်ပြန်လွတ်တဲ့ခွေးကြီးတွေလို့ကျင်းရင်မင်းသားကြီးတွေပေါ့။မှန်လိုက်တာဆရာတို့ရဲ့။ဒီကောင်ကကျွန်တော်တို့နှစ်ယောက်ကိုရုံတောင်ပြေးခွေးမြောင်းလိုက်လှုပ်သွားတာဗျာဟွန်း။ခွေးနဲ့ပတ်သက်တဲ့ဇကပုံလည်းကုန်တော့ပဲ။ထိုစဉ်အောင်မလေးကောင်းကြတည့်ရလားကတွပီရဲ့အကျွေးသွားတောင်းနဲ့မသိမြင်ကမောင်းခွဲတန်ချီနဲ့အော်ဟစ်ကပြန်ရောက်လာတယ်။အဝတ်စားကဘူတီဘက်တည်းနှစ်ဖူးခွဲဒူးပြင်းနဲ့ကျွန်ုပ်လိုနိုင်ငံကျော်မိုးဆူကြီးတယောက်ရဲ့ဇနီးကိုကိုထိလက်ရောက်ကျူးလွန်ခြင်းကကျွန်ုပ်နှရွက်ကိုတရွေးစုံစိန်ခေါ်ခြင်းဖြစ်ပါတယ်။ပြောစမ်းမြို့ဘသူစော်ကားလဲဘသူလဲကွာထွက်ခဲ့စမ်းအမကိုထိလို့ဘိုက်ကလေးလဲဆွတ်ဆွတ်ခုံနေပြီ။ပြေးထားမိုးပေါ်ထောင်းပြင်းတို့ကိုထိကုန်မယ်ကိုကိုတုံးနဲ့မောင်လေးဝင်ပါစရာမလိုမြင့်ကိစ္စမြင့်ရှင်းပါမယ်ပြဒနာငူကြီးချက်မနဲ့အိမ်ပေါ်ခေါ်လာပြီးမှဟာဒီလိုပြောလို့ရမလားဗျမမမြင့်ကိုစော်ကားတာဟာကျွန်တော်တို့တမိသားစုလုံးကိုစော်ကားတာပဲရောက်ပါကြီးပြောတာမှန်တယ်မြင့်ဘသူကမြင့်ကိုစော်ကားရလဲကျွန်တော်တို့ဆရာတပည့်နှစ်ယောက်ရဲ့ဒေါသကိုသိနေတဲ့မသိမြင်ကနောက်ဆုံးမှရွာရွာတောင်ပိုင်းကဥဥတုတ်ချင်းဘာတောင်ပိုင်းကဥတုတ်ကြီးဟိုမုတ်ဆိုးဖို့နှစ်ထက်ကွာဥတုတ်ကြီးလာမမမြင်မသိမြင်မျက်ရည်လေရွင်းနဲ့ခေါင်းကြီးပြလိုက်တာနဲ့စူဝင်နေတဲ့ဒေါသနဲ့ကျွန်တော်တို့ဆရာတပည့်ချမ်းလေးကအပြေးထွက်လိုက်ကြတယ်တိကျတေးတာပေါ်တုတ်ကြီးဟာဟိုတာဟိုတာညင်စကားလေးဆုံးအောင်နားထောင်ပါအောင်ကိုကိုတို့ကလည်းတကယ်ကညင်ဥတုတ်ကြီးချမ်းရှိကဖျက်ရှောက်မှာချမ်းနေကသူ့ခွေးအောင်နဲ့ကလိုက်ဆွဲတာဟင်အောင်နဲ့လိုက်ဆွဲတာသူကလေခွေးဆက်လာခင်းပြန်ပြီဟာဒါဆိုဒီတန်ရာရိတ်ကအောင်းနဲ့ကိုက်လိုက်တာပေါ့ဟုတ်လားအင်းဒါဆိုရင်ခွေးကိုက်ခံရတဲ့ရောကြီးတောင်းလို့ရတယ်မှန်တာပေါ့အောင်းနဲ့ဟာဥတုတ်ကြီးခွေးဆိုတာတရွာလုံးသိတယ်ပြောနေကြတယ်တွားကြမဟဲ့ကျွန်တော်အလင်းမြန်ပြေးထွက်လိုက်ရခဏနေကြပါအောင်ဟိုလေဒီတန်ရာရိတ်ကလေအောင်းနဲ့ကိုက်တာမဟုတ်ဘူးချော်လဲတာမြင်ရှင်းပြမှကျွန်တော်တို့အကြောင်းစုံကိုသိရတယ်တကယ်ကမသိမြင်ရှောက်လာရင်အောင်နဲ့ကိုလက်မြင်လိုက်ရလို့ကြောက်ပြီးပြင်းကသူ့ဘသာချော်လေးတာဖြစ်နေတယ်။ခွင်းပြက်သွားပြီပေါ့။လက်ရင်းတွင်းချိန်နေဝင်တရောလေးမှာပစုံစီအောင်နေမင်းကြီးဟာဂေါ်ရကျုံကိုခီးနေနေပြီ။ကျွန်ုပ်နဲ့ဘိုက်ကလေးတို့ထုံးစံတိုင်းအမဲကြီးမရခဲ့ပဲဟင်းစားတော့ဗရက်ကလေးငါးကောင်ရှိုက်ပြီးတော့ရွာတွင်းကိုဝင်လာကြရန်။ဟာ။မောင်ရွှေပိုးပါလား။ဟာအတုပေအတော်ပဲပြောမောင်ရွှေဖိုးကကြုံတိုင်းရွာသားလက်သမားဆရာတယောက်မုတ်ဆိုးဖိုးကလေးတယောက်ဖခင်လည်းဖြစ်တယ်ကျွန်တော်လည်းအခုဥတုပိစီကိုလာမလို့ပဲမောင်ရွှေဖိုးညာလက်မောင်းမှာပတ်တီးစီးထားအောင်တွေ့ရတယ်လက်မောင်းကဘာဖြစ်တာလဲကွာဟောညီသားမအလုံးလုံးရင်ထိခိုက်မိတာပါဒါနဲ့ကျွန်တော်ကိုဘာကိစ္စနဲ့တွေ့ကျင်တာလဲမောင်ရွှေဖိုးဥတုပိကိုလာဖိတ်တာပါဟာကိုရွှေဖိုးမိမယူတော့မယ်ထင်တယ်ဟုတ်လားမောင်ရွှေဖိုးကဇနီးတဲ့ကလျာခိုင်ဆုံးတာ၃နှစ်ပင်ကြော်ခဲ့ပြီဖြစ်ပေမဲ့
နောက်အိမ်တော်မထူတော့ပဲမိတဆိုးသားလေးနဲ့အေးအေးနေထိုင်သူဖြစ်ပါရင်ဟာမဟုတ်ပါဘူးဘိုက်ကလေးကအခုဟာကဗါလေခညာမိမနှစ်လဲဆွန့်ကျွေလာမနစ်ကငါတလောက်ပေါင်းကတော့ရှဲပဲဗျာဟာချုပ်ပြောတာဆုံးအောင်နားထောင်ပါအောင်မနစ်ကအတော်စားခဲ့မဲ့ပုံပဲကျွန်တော်သားလေးကိုရှင်းပြပေးမလို့ပါဥတုပင်ကဩဟန်ဝင်းအောင်လေးကိုလားဟာကိုရွှေဘိုးပစံနေပေါ့နေပါလားကောက်ရရလားပေါက်တာလားဘာပေါက်တာတော့ထီပြောတာပါလူအထင်မကြီးတဲ့လေးတန်ပါလားအဲ့တော့ကျွန်တော်ဘာကိုညီရမလဲမောင်ရွှေဘိုးနိုင်ငံကျော်မိုးဆိုးကြီးကိုလေးစားတမှုနဲ့တကူးတကလာကြိုဖိတ်တာဆိုပါတော့ဥတုပီကိုရင်ကြောက်ရောက်ချင်းမြင့်မယ်ဆိုရင်ကျွန်တော်ကုန်းရှိတာပေါ့ဥတုပီဟာဟုတ်လေးတန်ရောအမှုရပါပြောင်းသွားတာပဲအိမ်စိတ်ချပါမောင်ရွှေဘိုးကျွန်တော်ဆက်ဆက်ကြအဲ့လာခဲ့ပါမယ်ညနေမွေးအလူမိတဆိုးသားရှင်ပြပွဲဆိုပေမဲ့အလူတရက်ကမောင်ရွှေဖိုးအနေနဲ့အားငယ်နေမှာမဟုတ်ကြောင်းကျွန်တော်ယုံကြည်ပါတယ်။တကြီးပါစီနဲ့ကျွန်တော်လူဦးဆောင်နေဆိုကြတဲ့ကရွာသူရွာသားတွေအားလုံးကဝိုင်းဝန်းပြီးဖြစ်နေပါတယ်။ဟေးတင်မင်းမြတို့ဘွဲအတင်းတုတ်မနေကြနဲ့ကျွတ်တော်လှီးပြီးရင်ငရုတ်သီးထောက်ရအောင်မနော်။ကျွန်တော်တို့မြန်မာပြည်ကအတင်းမဟုတ်ပါဘူး။ကိုရီးယားမင်းသမီးတွေအတင်းမှမမမြင်ရဲ့။ရွှေထဲကုကုပင်ကွားဆောင်မှာရှိတဲ့ loudspeaker မှာတချင်းတန်ကအရက်လေးမျက်နှာရှိရွာနေချုံဆက်တွေစီကိုပြက်နှက်လျက်ဒုဘက်ဝိုင်းစီကတချင်းတန်မြန်မြန်ကလည်းမိုးရံကိုစိစိညံနေပါတယ်။ကျုံတိုင်းရွာရဲ့ကုန်းတော်ကိုင်ပန်းတော်ကိုင်ပြူမီတို့မှာလည်းတူထက်ကအလှချင်းပြိုင်နေကြတယ်။မောင်ရင်လောင်းဟန်ဝင်းအောင်စိမဲ့မြင့်ကြီးကလည်းအစင်သက်ရှိနေပြီ။ဥတုပေးဥတုပေးဘာလဲကွာအာနုတကြီးခေါ်နေတဲ့ပြို့ဒီလိုနဲ့ကျွန်ုပ်လည်းတကြီးရှင်ရကိုအာနုနဲ့လိုက်ခဲ့တယ်။ဥတုပိနေမပူခင်ရှင်လောင်းလည်းကောင်းမယ်။ကျွန်ုပ်လည်းတကြီးကိုပြောမလို့ပဲ။လူတွေမပင်မန်းတော့ဘောတကြီးဟာ။ပြောနေမပူပါဘူး။ကိုင်းအာနုအာလုံးအတင်းဖြစ်ရင်ရှင်လောင်းလည်းမယ်လို့ပြောပြလိုက်စမ်းပါကွာ။ခဏကြာမှအာနုပြန်ရောက်လာတယ်။အစင်သင့်မယ်လားအာနု။တယောက်လူနေသေးတယ်တကြီး။ဘသူလဲကွာ။အလူထရက်ကမောင်ရွှေဖိုးပါတကြီး။ဒီကောင်ကဘယ်လိုလျှောက်သွားနေရလဲမင်းတို့မရှာချောက်လားကိုနဲ့ဆိုင်ရာအလုပ်တွေကိုလုပ်နေလို့မောင်ရွှေဖိုးကိုတတိမထားမိကြဘူးကျွန်တော်ကိုယ်တိုင်လည်းမောင်ရွှေဖိုးကိုမတွေ့မိတာတတိရသွားတယ်ဟုတ်တာပဲငါနဲ့ရှင်လောင်းဝတ်တာပဲကြားဘူးပါရင်ရှင်လောင်းဖေဝတ်တာမကြားဘူးပါဘူးဒုက္ခဒုက္ခဂိုင်းတူသွားတက်တဲ့နေရာတွေလိုက်ရှာကြလေကွာငါ့ကိုအလှကျင့်နေကြလားတတိပါစီကအော်ထုံးမှအာနုတို့အပြေးအရှာထွက်ကြတယ်ဒီကောင်အပျော်လွန်ပြီးတော့ထန်းတော်များရောက်သွားပြီလားတကြီးမူးနေလို့ကတော့ထိတ်တုံးပဲပေါ့ဗျာထို့စဉ်မောင်ရွှေဖိုးသားမောင်ရင်လုံးရောက်လာကဘဘတော်အဖေရောရင်ဝမမဲနဲ့အဖေလို့သူမေးလာတဲ့မောင်ဟန်ဝင်းအောင်ကိုကျွန်တော်ဘာပြောမှမသိပါဘူးနားနေနော်ထို့စဉ်အာနုရုပ်ဖွဲ့ပြန်ရောက်လာကြတယ်မျက်နှာမကောင်းကြဘူးမမတွေ့ဘူးတက်တက်တကြီးတကြီးရဲ့တောက်ခေါက်တန်ကြီးဟာကျွန်ုပ်ပင်တုံ့လွတ်သွားရတယ်။ဒီအတန်နဲ့တကြီးလှုပ်ရှားလာတာလေ။ပြဿနာပဲကွာ။ရှင်လောင်းလဲရမယ့်ချင်းကနီးနေပြီ။ရွှေဖိုးလုပ်ပုံလည်းမဟုတ်သေးပါဘူး။သွားမယ်လာမယ်ဆိုရင်လည်းတယောက်ယောက်ကိုပြောထားခဲ့ရမှာပေါ့။တကြီးနောက်ကိုငမုံကဆန်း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 နဲ့ရောက်လာပြီ။တကြီးတတိယပဲ။ဟေးပြောစမ်းငမုံမင်းတရားရင်။မနေ့ပိုင်းကအပြူကြီးမဝိုင်းစိန်နဲ့တူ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 လုံနေကြတယ်လိုက်ပြေးတာပဲဖြစ်မယ်ဟဲ့ငမုံကကန်းရဲ့ငါဒီမှာရှိတယ်ဟဲ့မတားရဲ့အပြူကြီးမဝိုင်းစိန်ရဲ့ကက်ကက်လန်အတန်ကိုချလိုက်တာနဲ့ငမုံကတုတ်ချေတင်ကပြေးလေပြီဟဲ့အခုမှတတိရတယ်ဥတုပီရွှေဖိုးနဲ့ပတ်သက်လို့ဘာတော့ဟာအမေအမေခုနကတော့ကတော့တမျိုးအပြူကြီးမဝိုင်းစိန်နည်းနည်းရှက်တန်ဆွတ်ပြီးအတန်ကိုနှိပ်ပြီးဟိုဟိုလေသူကကျမကောင်းမှပန်ထားတဲ့ပန်းကိုတောင်းတာ။ဒါဖြင့်မင်းတို့ချင်းလူငယ်ကိစ္စရှိကြတယ်ဆိုတာအမှန်ပဲပေါ့ဝိုင်းစိန်။ဟာဥတုပီကလည်းဘာရီပြောနေရလဲ။ပန်းကိုတောင်းတာကသူစားကြလို့တဲ့။သူ့ပုံမူမမှန်တာပြောချင်တာ။ဟေးပေါ့ပေါ့ရှာရှာပန်းများစားကြတယ်လို့။ထိုအခါကြီးနွားချောင်းသားလေးပြီးတယ်လို့ရေးကြီးတုတ်ပြနဲ့အပြေးရောက်လာတယ်။တကြီးတကြီးဟိုဟိုဟိုလေဟိုဟာအော်အော်အော်တန်ကြီးမင်းရလေကွာဘာအော်တယ်လဲရှေ့ရှေ့ပြောစမ်းကွာဟိုကျွန်တော်တင်းတိုင်းထဲမှာနွားချောင်းနေရင်အော်အော်တန်ကြီးကြားလို့ဗျဘသူအော်ရလဲ
အာကြောက်လို့မကြည့်ရောဗျတော်နေလူသက်မှုတွေဘာလို့လာမှမသိတာဗျပေတလူစကန်းဆုံးမှာတကြီးပါစီရဲ့စိုးရင်စိတ်ကအထုတ်ထိတ်တက်သွားပြီကိုင်းဥတွတ်ပေအာနုရုအဖွဲ့ကိုခေါ်ပြီးတော့တွားကြည့်ကြဗျဒီလိုနဲ့ကျွန်ုပ်ရှိကဥဆောင်ပြီးတော့အာနုရုအဖွဲ့နဲ့တင်းကျိုင်းစီကိုအတော်နေခဲ့ကြတယ်ကျွန်ုပ်တို့တင်းကျိုင်းဝအရောက်မှာတော့ဟိုချုံမုတ်ဘက်ကလာတဲ့အတန်မဲဟေအာနုကျွန်ုပ်တို့အတန်ကြားတဲ့နေရာကိုတွားကြည့်တော့မြင်ကွင်းကကျွန်ုပ်တို့အားလုံးအော်မင်တက်သွားရတယ်ပျောက်တော့သူ့ကိုဒီလိုပုံစံနဲ့ပြန်တွေးရလိမ့်မယ်လို့မထင်မိပါဘူးဟင်မောင်ရွှေဖို့မချိမဆန့်ဝေဒနာစိုးတစ်ခုကိုခံစားနေရပုံနဲ့မောင်ရွှေဖို့တွေ့လိုက်ရခြင်းဖြစ်ပါတယ်မျက်လုံးကြီးအပြူသားနဲ့ဗဆောင်တရေစည်းကြကခန္ဓာကိုယ်ကဆက်ဆက်တုန်းခါနေရှာပြီးနောက်ဆုံးလဲကျငြိမ့်သက်သွားတယ်မောင်ရွှေဖို့ရဲ့အဖြစ်ဆိုးကိုတွေ့မြင်ကြားသိလိုက်ရတဲ့တရွာလုံးကစိတ်မကောင်းဖြစ်ကြရတယ်မင်္ဂလာမအမင်္ဂလာကူပြောင်းသွားခဲ့အဖြစ်ဆိုးပဲသူမိမကူစီသွားလို့အပမေတာမောင်ရင်လောင်းလေးတနာပါရဲ့အင်းဒါကြောင့်ရှေးလူကြီးတွေပြောတာရှင်ပြုတ်ရဲ့နတ်ဆိုးဖြတ်တယ်လို့ရွာတော်ရှင်ကိုပွဲမမြောက်လို့ဖြစ်မယ်မောင်ရွှေဘိုးကိုကွင်းပိုင်ကြီးကဒဏ်ခတ်လိုက်တာဆိုကိုကတော့အနီးကပ်နဲ့အထုတ်ခံရတာပေါ့မဟုတ်ပါဘူးကွာဓာတ်ဖြင့်ဘာယောဂါနဲ့တည်ရလဲမချိမဆန့်ကြီးអော်ပြီးတည်ရတာဆိုစေမူလေရောတမားတော်ရောပြောစကားရဆိုရင်သူအတက်မထွက်ခင်ခံစားရတဲ့ဝေဒနာလက္ခဏာအားဆိုရင်တဦးကများပြူစားလိုက်တာလားကိုကတော့ချစ်သူတထာမုန်းသူတယောက်တည်းကြောက်ကိုကောက်လိုက်တာမသိမြင်ကကျွန်တော်စကားကိုဆုံးအောင်နားမထောင်ပါဘူးသူထင်ရကိုသူဇွတ်ရပြောနေတယ်မသိမြင်ကိုအပြစ်မဆိုတော့ကျိလက်ဒေတာတချို့မှာအမြင်မကျေသေးတဲ့သူတွေကဒီလိုတော့ရိုးရာထုံးတဲ့အဆင်လာရင်မပပျောက်သေးပါဘူးဒီတစ်ပတ်ပါအောင်မတော်မူပါအရှင်ပါချင်ဝန်းနှုတ်စေစားဖို့ကွယ်မြင်ထင်တယ်လို့မဟုတ်ပါဘူးကွာဓာတ်ပြင်းမောင်ရွှေဘိုးကဘာယောဂါနဲ့တရားရလဲခွေးယူပြန်ယောဂါဟဲ့ပေါက်ပေါက်ရှာရှာကိုကိုတို့ရဲ့သူကဘယ်တော့မှခွေးကြိုက်ခိုင်းရလို့လဲကျွန်ုပ်နဲ့ဘိုက်ကလေးကိုရှင်ပြုတ်ဖို့ဖိတ်တဲ့နေ့ကသူ့လက်ကဒဏ်ရာရီလို့မေးတော့အလုံးလုံးရင်ထိတာလို့ပြောတယ်အမှန်တော့ခွေးကြိုက်ခိုင်းရတာဟာရင်သာလှုပ်ရှင်ရဲ့ခွေးကြိုက်ခံလိုက်ရတာ။မောင်ရွှေဘိုးဝိညာဉ်ကတော့လာပြောလို့လား။ဆက်တော့ကျွန်တော်ခွေးကြိုက်တာဗျ။နိုင်ရက်မှာရင်သာကတထေးလာတယ်။စိတ်မကောင်းတော်တော်ဖြစ်နေတာ။ခွေးယူလက္ခဏာပြလို့သူ့အချက်တော်ခွေးကြီးကိုလည်းရှင်းပြခဲ့တယ်။ဒါဆိုရင်သူ့ခွေးကြောင့်မောင်ရွှေဘိုးတရတာပေါ့။သူ့မှာတာဝန်ရှိတာပေါ့။ဝန်နဲ့စကားလာပြောတာနဲ့ပဲတေသူကပြန်ရှင်းလာတာမှမဟုတ်တာ။လက်ကားတထေးမသိမြင်ရဲ့မချိနှချက်ကညိုင်းသားတထေးနာကိုပောက်သွားသလားပဲမသိတော့ဘူး။ညင်ရဲ့ညိုင်းသားတထေးကနာရီကုံကြစေးမှန်သမျှတာဝန်ယူတယ်။မောင်ရွှေဘိုးခွေးကြိုက်ခင်ရတော့ကလည်းစေဘူးရောစားဖို့ပါထုတ်ပေးခဲ့တာပါတဲ့။ကိုင်ကရှင်ရွှေဘိုးကသိပြီလေ။ तू ပြောသမျှယုံရမှာလား။ तू အပြစ်တင်ခင်ရမှာဆိုလို့ဥတုပ်ပြီပြောတာအမှန်မှတော့သိမြင်။မောင်ရွှေဘိုးရဲ့အကူလက်သမားလေးနေလင်းကဝင်ပြောလိုက်ခြင်းဖြစ်ပါတယ်။အမေတထေးရှင်နေတယောက်ပေါ်လာပြန်ပြီဟာ။အဲ့ဒီတထေးကအတော်သဘောကောင်းတာတော်သိမြင်ရဲ့ခုနကပြောသလိုစေးဘူးရောစားဘူးပါပေးသလိုသူခိုင်းထားတဲ့အလုပ်တွေမှာလည်းကျွန်တော်တို့အဖွဲ့ကိုသူများထပ်ပို့ပေးတာဗျ။အထူးသဖြင့်ဆရာကိုရွှေဖိုးရဲ့လက်ရနဲ့သူ့ဘဝအကြောင်းကိုသိလို့အခုလိုခွေးကြိုက်ခင်ရတော့ပူရောင်ပေးခဲ့တာပါဗျာ။ကိုရွှေဖိုးကကာကွယ်စေးမထိုးလို့ဒါအခုလိုဖြစ်ရတာပါ။ဟင်သူစေးမထိုးခဲ့ဘူးပေါ့ဟင်မိုက်လိုက်ပါပြီရွှေဖိုးရယ်ကိုအသက်ကိုတော့မနှမျောပဲဒီပစံတွေကိုဖဲရီပါတွေကစားပစ်တလားတောက်စားပစ်တာလားဆရာရွှေဖိုးကလောင်းကစားရောအတောက်စားရောကင်းပါတယ်ဗျာလူတွေကတရားမအောင်အကြောက်ဆုံးမင်းလေမောင်ရွှေဖိုးဒီငွေတွေကိုဘာလို့ပစ်တယ်ထင်လဲမောင်နေလေကျွန်တော်အမေစကားကဇနီးတယ်မသိမြင်ကလည်းမောင်နေနေစီကတုတ်ပြန်ဖြေကိုတိကျင်လှပါတယ်သူအရင်တည်းကချိတ်ဆို့ထားတဲ့ငွေနဲ့အခုလိုခွေးကြိုက်ခံရလို့ရှားတဲ့ငွေတွေသူ့လောက်ကငွေတွေစုပြီးသူ့သားကိုရှင်ပြုတ်ပေးလိုက်တာပါဥတ္တပင်။ဒါကြောင့်မြိုင်သားကတထေးကိုလည်းအပြည့်မတင်တာတာပေါ့။ဟေးဖြစ်မှဖြစ်ရလေမောင်ရွှေဖိုးရဲ့။ကဘာမင်းလောင်သားကောင်ချနှင်းဆိုတဲ့စကားမှန်မှန်ကန်ကြောင်းမောင်ရွှေဖိုးကဖခင်မြတ်တော်သူ့အသက်နဲ့ရှင်ပြီးကျွန်ုပ်တို့ကိုပြတ်တာသွားခဲ့တယ်။ဒူးကြီးနဲ့ဒူးလေးတို့ဟာက
ကျုံတိုင်းရွာမှာလူချမ်းသာကြည့်ရတဲ့ဦးကျောက်တိုးရဲ့သားနှစ်ယောက်ဖြစ်ပါတယ်။ဒါအပြင်ဦးကျောက်တိုးမှာရိုစီတိုးဆိုတဲ့သမီးတစ်ယောက်နဲ့စမ်းပေါင်ရွာမှာညီမဖြစ်သူတိမ့်ပါသွားလို့သူမချောမမြနှစ်ကိုလည်းခေါ်ယူဆောက်ရှောက်ထားပါတယ်။ဦးကျောက်တိုးရဲ့ဇနီးတဲ့ကသမီးအငယ်ဆုံးမွေးပြီးတော့ကွယ်လွန်သွားခဲ့လို့ဦးကျောက်တိုးမှာသားသမီးမျိုးအချစ်ပေါ်ပြီးအလိုလိုက်ထားခဲ့တယ်။ဖေဖေတို့ဖေဖေတို့ကိုချစ်တယ်ဒိုးကြီးဒိုးလေးညီကိုကဖခင်ရဲ့အရှိန်အဝါနဲ့စိုးချင်တိုင်းစိုးကြတယ်။မြမဖြစ်သူရိုစီဒိုးကလည်းမြို့ကြီးသူတွေအမခေါ်ရလာအောင်ခေတ်ဆန်သူဖြစ်ပြီးတော့ရီးစားကလည်းစာဆိုအတိုင်းထားသူဖြစ်ပါတယ်။ရီးစားတထောင်လင်းကောင်တယောက်တည်းဒီနေ့ဘသူနဲ့ချင်းထားပါလဲ။အိမ်မူကိစ္စမှန်သမျှကိုမွေးစားသမီးဖြစ်သူမြမနှစ်ကတယောက်တည်းတိမ်ကြုံလုပ်ရပါတယ်။ရှေးဝါညူရောင်တန်းနဲ့ညနေခင်းစီးစာမှရွှေလေလန်းကိုဖုံဖူးခွေးထအောင်တရကြံမောင်းလာတဲ့ဒိန်းတောင်ခေါ်ထော်လာချစ်တစီ F60 လေးရင်ပိုင်းတော့တကောင်အလားမောင်းလာသူကဒူးကြီးထော်လာချီတန်ထက်ကျေလောင်းတဲ့အတန်နဲ့တီဆိုအော်ဟစ်လိုက်ပါလာသူကဒူးလေးဖြစ်ပါတယ်ရွှေလေလန်းမှာကြုံတိုင်းရွာသူတို့ရေခက်စင်းချိန်ဖြစ်လို့သူတို့ညီအကိုဟန်ရေးပြထွက်လာခြင်းပင်ဖြစ်ပါတယ်ဟော့လာပြီဒူးလေးစာအုပ်လေးလာပြီဒိုးကြီးအသေးတောင်မှဝင်ခိုးနေသူလေးစာအုပ်ကိုတွေ့လိုက်ရတဲ့ငပြေမကြီးကုန်းမော်တင်လိုက်တယ်လို့ဖြက်ဖြက်လူးသွားပြီးတကလားဥဥလေးပြန်လာပြီလားစာအုပ်ကမျက်ဆောင်ကြီးတစ်ချက်ထိုးကဘေးကိုလှည့်ထွက်လာခဲ့ရဒိုးကြီးကစာအုပ်ရှိကပြည့်ရက်လိုက်ပြီးခွေးရက်ချင်လောက်အောင်မျက်နှာထားနဲ့နေပါအောင်စာအုပ်ရဲ့ကိုကြီးတို့ယနေ့ကတိန်းထားတဲ့စကားလေးတွေနားထောင်မအောင်လားနားမထောင်ဘူးနေလုံငမူးငယူရဲ့စကားဘာလို့နားထောင်ရမှာလဲဖေ။အိုးငပိစိမ့်စားရဲအစားများလို့ဒီလိုစိမ့်ကားရဲစကားတွေပြောရလားကွယ်။နေမဖေဘူးလား။ဒိုးကြီးပြီးတော့မှငါအဆိုးမဆုံနဲ့။တို့ကြားကိုဒိုးလေးကခုံဝင်လိုက်ပြီးခဏနေပေါင်းစားဦးရဲ့။ငါကိုဟာတတိသားတယောက်ဖြစ်လို့ရွာကကောင်မလေးတွေအတင်းလိုက်ကြိုက်နေကြတာနင်လည်းသိတာပဲ။ဟွန်းအဲ့ဒီအထဲမှာငါမပါဘူး။နင်းကိုမျက်နှာနဲ့တည်းအန့်ချင်နေပြီ။ငါကတော့လီလေသွားတယ်အဲ့ဒါပဲစာအုပ်အဲ့ဒါပဲကိုကြီးတို့ကတရွာလုံးမှာနင့်ကိုတန်မိုးထားတာအဲ့ဒါပဲသူမျက်နှိုးတန်မိုးထားတဲ့မင်းကလေးကိုရွာထဲကကလေးကဝဝဲစားရင်းနဲ့နှီးဆက်သွားမှမကြည့်ရလို့နင့်ကိုချက်ခွင့်ပန့်နေရပေါ့အေးရွာထဲကကလေးကဝဝဲစားကောင်းနေနင့်ကိုထက်တန်မိုးရှိအောင်မဲ့ဟဲ့ကိုကြီးတို့ကစာအုပ်ရဲ့ဘဝကိုညှင့်စေချင်လို့ပါကွယ်အမေနင်တို့လိုမိဘလှုပ်စာထိုင်ဖြုံးနေတဲ့ငမူးငယူကများငါ့ကိုငွေနဲ့မြားကျင်သေးတယ်ငါမားတာရှိရင်တောင်းပန်ပါတယ်အတော်ပေါ်တဲ့ကောင်းမယ်အောင်နာတခြင်းနဲ့တောင်းပန်တဲ့ဒိုးကြီးကိုစာအုပ်ကြော့အတက်မှာတောင်းပန်ပါတယ်ဒိုးကြီးကစာအုပ်လက်ကိုလှမ်းဆွဲလိုက်လို့စာအုပ်ဟန်ချက်ပြက်ကခေါင်းပေါ်ကရှေးအိုဒိုးကြီးခေါင်းပေါ်ကြကွဲသွားပါတော့တယ်ဒိုးကြီးမှလောကကြီးနဲ့ဆက်သွယ်ရေးပြန်ပါကိုရောက်ရှိသွားတယ်ဒိုးလေးမှသူ့အကိုဖြစ်ရင်ကိုမြင်လိုက်ရတယ်ဟန်ဆောင်မြန်နှဖုံးကွာကြသွားတယ်။နင်ဘလို့လှုပ်လိုက်တာလဲကောင်မ။သူတမင်လှုပ်တာမှမဟုတ်ပဲ။မင်းကိုသူ့အာကုတုံနဲ့သူဖြစ်တာပဲ။ဟင်ဘိုက်ကလေးကိုလန်းကိုသွားစရာလာမရှုံနဲ့။အမေစံကုန်မြေလေးကငါ့အောင်များဘိုက်ကလေးလေကဲ့ကွာ။ကောက်ရိုးပုံစောက်တဲ့ခွေရမြကဲ့ဟာ။ဝင်းနာဝင်းကရှုံရှုံမြမြတာနေတယ်။နှင်းမုံတွေကလည်းတပွဲပွဲကြာနေတယ်။ညနေကမှမင်းပြိုလေးစားဝတ်တော့သူရဲ့ကောင်လှုပ်ပေးရင်မှဒရအနာတရဖြစ်လာတဲ့ဘိုက်ကလေးကိုစေကူတာဖို့ရှောင်းနေတဲ့စေမူလေးကိုနေမျိုးတို့ရောက်တက်ရရစကားပြောနေကြတယ်။စေမူလေးမနေ့ကထောက်ရှာရွာမှာတွေ့လိုက်တယ်နော်။ဟုတ်တယ်။ခွေယူရောဂါဖြစ်နေလူနာအတွက်လာခေါ်လို့လေ။ခွေယူရောဂါဟုတ်လား။ဘသူဖြစ်တာလဲစေမူလေး။အော်ရွှေဝေးကသူရင်းကလာလို့တဲ့သူငယ်တယောက်ပါ။ခွေယူကခံထားရတာကတလားလောက်ရှိပြီလေ။ကျွန်တော်အသက်မမီလိုက်ပါဘူး။ဟာလမ်းစရာကြီးပါလား။ဆွေမူလေးရာဒီခွေယူယောဂါကြောင့်ကျွန်တော်သိကျလိုက်တာ။ကိုရိုင်းအကိုက်ခံကြည့်လိုက်ပေါ့။ဟုတ်ပါ။ကိုရွှေဖိုးတေကလေးကကျွန်တော်လည်းသိကျမိနေတာဗျ။ကျွန်တော်တို့ကမဟုတ်ဆိုးဆိုပေမဲ့တားကောင်လိုက်နေတာသိတာ။ယောဂါကြောင့်အဲ့အခုလိုခွေယူယောဂါကြောင့်ဘာကိုမှသိထားတာမရှိလို့ပါ။ကျွန်တော်ကလည်းတကြီးနဲ့တိုင်ပင်ပြီးခွေယူယောဂါကြောင့်ပညာပေးဟောပြောပွဲလုပ်ဖို့စိတ်ကူးရှိပါတယ်ဥတ္တပေဒါဆိုလဲကျွန်ုပ်တို့ဆရာတပည့်ကိုအကျိုးဟောပြောပွဲလုပ်တဲ့သဘောထားလိုက်ပါစေမူလေးရ
ခွေးရောဂါဟာပိုးကြောင့်ဖြစ်ရတာပါ။သွေးနည်းတတဝါတွေဖြစ်တဲ့ခွေးကြောင့်မြေခွေးတောခွေးဝက်နွားတိုးစိတ်လင်းတို့လိုတလေးဆန်တွေရဲ့တတွေ့ရနေယောဂါပိုးကူးဆက်တတ်ပါတယ်ဗျာ။ရှင်နွေးချက်နဲ့ပဲချမ်းတုပ်စားပေဒီခေတ်မှာဘယ်စာရေးဆရာမှဟောပြောပွဲမလုပ်ဘူး။တကယ်ကြောက်ဖို့ကောင်းမှာလား။တော်ရဲမှာလည်းဒီယောဂါပိုးရှိတယ်ဆိုတော့သတိထားသင့်တာတော့ခွေးယောဂါခွေးကြိုက်ခံရမှာမဟုတ်ပဲခွေးကြိုက်မခံရဘဲနဲ့ခွေးယောဂါဖြစ်နေတာမသိပဲခွေးကိုပြုစုကူတာပေးနေတဲ့သူတွေလည်းယောဂါကူးဆက်စေနိုင်ပါတယ်။ဘ ഹു တုတ္တရောရှားပါရဲ့အစာရှာဖို့ကရှိသေးတယ်။ဩဒီလိုလေကုဆတ်တတောင်တတိထားမှာပေါ့။ခွေးမှာခွေးယောဂါလက္ခဏာတွေမပြသေးပေမဲ့ယောဂါကုဆတ်ခံရပြီဆိုတာနဲ့တတဝရရဲ့တတွေးနှာရဲ့မျက်ရည်တွေမှာခွေးယောဂါပိုးရှိနေပြီဆရာတို့ရဲ့ယောဂါကုဆတ်ခံရရင်ချက်ချင်းလက္ခဏာမပြသေးဘူး။ကုဆတ်ခံရတဲ့နေရာနဲ့အုံနောက်ရဲ့အနီးဝေးပေါ်မူတည်တယ်လို့နှစ်ကြောအနည်းနဲ့အများနဲ့ခွေးကြိုက်ခံရတဲ့ဒဏ်ရာအကြီးအသေးပေါ်မှာလည်းလိုက်ပြီးယောဂါလက္ခဏာပေါ်ထွက်တဲ့အချိန်ကြွားချပါရယ်။ရွာလေလန်းစီဟာခွေးဥတန်းချောင်းဘိုက်ကလေးထိတ်လန့်တကြားဖြစ်သွားတာကိုကျွန်ုပ်တို့ရေပွဲဖွဲခဲ့ရသေးတယ်။ရုတ်တရက်ဆိုတော့လန့်သွားတာပါဗျာ။ဟာအခုလိုခွေးတန်ကြရနဲ့လန့်ပြီးဆိုရင်ခွေးကြိုက်ခံရရင်လည်းပေါ့ပေါ့တန်တန်မနေသင့်ဘူးဗျ။ကျွန်တော်မိတ်ဆွေတယောက်ဖြစ်ကထူးတယ်။စောဟန်နဲ့ကွာခွေးပြီးတယ်ခွေးကြိုက်ခင်ရတာကိုဘာကူတာမှုမှမရှိပဲစေးမိတူနဲ့အနာကျက်သွားတော့ပော့ပော့ပဲနေလိုက်တာသုံးနှစ်လောက်ကြာမှခွေးယူပြန်ယောဂါနဲ့တည်ရတယ်တချို့ကသုံးလေးလနဲ့ယောဂါပေါ်ပြီးတည်တတ်တာလေဗျာခြေထောက်မှာအကိုက်ခင်ရရင်64ရက်လောက်လက်မောဆိုရင်32ရက်ညနာနဲ့လယ်ပင်အနီးတစ်ဝိုက်ဆိုရင်28ရက်လောက်ပဲကြာတာလေဟာလာဦးနေပြန်ပြီကဲကွာဝက်လိုက်ပါစေဗျာကိုကြီးစားကိုကိုဖူတန်ပေးတော်လာနှောက်ရတယ်။အထူးတတိထားမှာကတော့ခွေးယောဂါဖြစ်နေတဲ့သူနဲ့အတူနေချိန်မှာခွေးယောဂါပိုမကူးဆက်အောင်ဂရုပြုဖို့လိုပါတယ်။အဲ့ဒါခက်တာပဲစေမှုလေးရဲ့။ဘာခက်တာလဲကိုပါရဲ့။ဆရာတော်စဉ်းစားကြည့်ခွေးယောဂါဖြစ်နေတဲ့သူကသူယောဂါဖြစ်နေပြီလို့ပြောပါမလားဗျ။အမေ၊ तू လည်းအလားကြီးပါလား။ဘိုက်ကလေးပြောတာမှန်တာပေါ့စေမှုလေးရဲ့။ယောဂရှင်မကျွန်ုပ်တို့ကဘလို့လို့သိနိုင်ပါလဲ။ဒါကလွယ်ပါတယ်ဥတ္တပိရဲ့။ခွေးယောဂရှင်တွေဟာရေမြင်ကြောက်တတ်တယ်ဗျ။ရေကြောက်တာထင်ရှားတဲ့လက္ခဏာပဲ။ယောဂရှင်ဟာရေငတ်လို့ရေတောက်ချင်ပေမဲ့တောက်လိုက်တာနဲ့လေပင်ပေးမှာရှိတဲ့ကြွက်သားတွေကြောင့်အသက်ရှူကျန်လာတာ哦။ရေမြင်ကိုကြောက်နေရပေါ်စေမှုလဲ။တော်တော်ဆိုးတဲ့ယောဂပဲ။ဗစက်ကလည်းတတွေးတွေစီးကျနေတတ်ပြီ။အဲ့ဒီတတွေးမှာခွေးယောဂါပိုးတွေအပြည့်ရောက်နေပြီဆိုပါတော့ဟင်ဟိုပါကြီးမိမမျက်နှာနဲ့တရေတများများဖြစ်နေတာဟဲ့ခွေးယူပြန်နေတာဟဲ့အဲ့ဒါတွေကိုမသိပဲပြုစုပေးတဲ့လူမှဒီမတိုင်ခင်ကခနာကိုမှထင်ရရှိထားရင်ခொနကတရေနဲ့ထိမိတာနဲ့ခွေးယူယောဂါကူးဆက်သွားပြီပေါ့ဗျာဟာခွေးမကိုက်ခံမဲ့လဲဒီလိုကူးဆက်နိုင်တာပေါ့နော်ဟုတ်ပါဥတ္တပီရေတည်ထားတော့လေရှောင်းနိုင်ကောက်ခွင့်နိုင်တာပေါ့ဒါဆိုခွေးယူကြိုက်ခံထားဖို့သူမှာတခြားလက္ခဏာတွေရောရှိသေးလားစိတ်မှုလျက်သူကမရတာယူယောဂါရှိပြီးသားဆိုတော့ခွေးယူပါကြိုက်ခံရမှာကြောက်နေပုံပဲရှိသေးတာပေါ့ကိုပိုက်ကလေးရာခွေးကြိုက်ခံရတဲ့ဒဏ်ရာဟာအနာပြောက်သွားပြီမဲ့ရားရံနေတတ်တယ်ခေါင်းကြိုက်တာတို့ကိုလက်မအိမသာဖြစ်တာတို့အပြားတက်တာတို့ဖြစ်ရကနေနောက်ဆုံးတရေတွေကျလာပြီးဒေါသတွေထွက်စိတ်လည်းမထိနိုင်တော့ဘူးလေတချို့ကတော့အကျော်ဆွဲတယ်လို့ဖြစ်လာပြီးကြောက်လန့်စရာအတန်ဆုံးကြီးနဲ့အော်ဟစ်ဝယူပြန်တဲ့သူပုံစံမျိုးနဲ့အသက်ရှူကျက်ပြီးတော့တည်ရတာပေါ့ဗျာစေမှုလေးပြောမှတတိရတယ်မောင်ရွှေကိုအသက်မထွက်ခင်ကအဲ့ဒီလက္ခဏာမျိုးတွေခံစားနေရပြီးမှဆုံးရှာတာဗျာတော်တော်ကြောက်ဖို့ကောင်းနေယောဂါပဲဆရာတို့ရဲ့ခွေးယူယောဂါကခွေးမာရီမဟုတ်ဘူးတခြားသွေးနွေးတတဝါတွေကူးဆက်သွားရင်လည်းကူးဆက်ခံရတဲ့တတဝါကမူလအကျင့်တွေပြောင်းလဲတတ်တယ်တဲ့စားနေကြမဟုတ်တဲ့အစာတွေကိုစားတတ်တယ်။အော်ဒါကြောင့်မောင်ရွှေဖိုးမဝိုင်းစိန်ပန်ထားတဲ့ပန်းကိုတောင်းစားတာ哦။အဲတတွေးတွေထွက်ကြတယ်။အစာအစာရေတောက်ခြင်းလုံးဝမလုပ်တော့ပဲစိတ်ညင်ရအရက်ကိုရှာဖွေနေထိုင်တယ်။စီးမကြခဏသွားတတ်တယ်။တချို့တလိမ့်ဆန်အထီးတွေမှာလင်းအင်္ကာတွေအပြင်ကိုထွက်ကြနေတတ်တာကိုလည်းတွေ့ရတတ်တယ်ဥတ္တပိရဲ့။ခွေးယောဂါနဲ့ဆုံးသွားတဲ့ငါအမျိုးအတွက်ဂုံပြုအလွမ်းတေး
ဒါဆိုခွေးယူယောဂါဟာခွေးကိုင်းမဟုတ်ပဲခွေးယူယောဂါပိုရှိနေတယ်တခြားတတဝါတွေအကိုက်ခံရရင်လည်းကူးဆက်တတ်တာပေါ့နော်ဆေးမှုလေးကလက်ကနားကိုတစ်ချက်ချီကခါဆိုင်ရင်အိတ်ချင်နေကြပြီလားဥတုတ်ပြီးတော့မနှက်ပြန်တော်ရဲဝင်ချောင်းမှာမို့လားမအိတ်ချင်သေးပါဘူးကျွန်ုပ်တို့ကတော့အားနာနေတာဒါမျိုးကတော့မိုးလင်းထီနားထောင်လို့ရတယ်ဘဟုတုတရရတာပေါ့ဆေးမှုလေးကဒီလိုသိထားတာတွေကိုရွာကောင်မလေးတွေကိုသွားပြောပြလို့ကတော့ဘူးတုတပေါ့စမ်းပွင့်တာပေါ့လေဒါဆိုလေကျွန်ုပ်စကားကိုဆက်ပြောရမှာပေါ့လေယောဂါဖြစ်နေတဲ့ခွေးတွေမှာထင်ရှားတဲ့လက္ခဏာနှစ်မျိုးရှိသေးတယ်ပထမတစ်မျိုးကတော့ရန်လိုတဲ့ပုံစံပေါ့ဗျာကြော်ဝင်းမောင်ဆိုတာငါပဲကွာတကောင်ချင်းကြိုက်မလားအဲ့ဒီခွေးကဒေါသထွက်လွယ်မယ်မျက်မှောင်ကုန်နေမယ်စူးရှာကျေလောင်တဲ့အတန်လာရဘက်ကိုစိတ်ကြောင်ခြောက်ခြားဖြစ်ပြီးလှည့်လည်သွားလာနေတတ်တယ်တုန်ရှားနေတဲ့လူတလေးဆန်တွေကိုမျက်နှာနဲ့ကြိုက်တော်တာပဲစားနေကြအစာတွေမဟုတ်ပဲတက်သားအောက်ယူတန်တို့တန်စားကအစာစားတတ်တယ်အမေယူထက်ဇလုံးကပိုစားကောက်နေဟာမပြီးနိုင်ပါလားအဲ့စရင်တိုင်ပြီးပြောမယ်လူလားဟာကြောင်မွေးတဲ့လူတွေကလည်းတတိထားဖို့လိုတယ်ဗျခွေယူကైခံထားရတဲ့ကြောင်ကလည်းသူ့တခင်ကိုမသိတော့ပဲရုတ်တရက်ကုတ်တာကြိုက်တာလှုပ်တတ်တယ်နော်ဟာမိသိန်းတို့ညီမတွေတတိပေးရအောင်မေပြို့သူတို့ကကြောင်ဆိုရင်ပလူပလဲနဲ့သူစေတနာလည်းကောင်မလေးတွေကြီးပါလားဒုတိယမျိုးစားတော့ခန့်ညင်ငင်ကုတ်ကုတ်နဲ့လူတွေတတော်ဝါတွေကိုလိုက်မကြိုက်တော့ဘူးပြောခွေပြီးတော့လင်းနေတတ်တယ်ပါးစပ်နဲ့လေပင်ကျက်သားတွေအကျော်တင်နေပြီအစာနဲ့ရေကိုမမျိုးနိုင်တော့ပဲအောက်နှက်ခမ်းကတွဲကျနေပြီတတွေးတွေထွက်ကြပြီးအကျော်ဆွဲကဆွဲကနဲ့နောက်ဆုံးထွက်တတ်တဲ့အသက်ရှူသွားကြတယ်အဲ့ဒီခွေးမျိုးကရေမကြောက်ကြဘူးခွေးယူဆိုတရေတွေကြအမေတွေကုတ်ပြီးလမ်းပေါ်ဒီးဒီိုင်နဲ့ပြေးလွှမ်းနေတဲ့ခွေးကိုမှခွေးယူလို့ထင်တတ်ကြတာဗျဈေးမူလေးပြောမှာပဲဒီအပြင်ရူးပုံတွေရှိသေးတာသိရတာဦးဟုတ်တပေဆေးမူလေးရှိလားပြောရှိတယ်ရှိတယ်ကိုစက်လင်းလာဘာကိစ္စလဲညင်ကုတ်နေရဲ့ခွေးကိုယိုယိုနေမကောင်းတာထင်ပြီးတနာစေပြုစုကုသပေးရင်ခွေးယူကဟတ်မိလို့ယောဂါပိုကူးဆက်သွားတဲ့သူတွေလည်းရှိတယ်ဟာဘာကြည့်တက်တင်မကသွေးစုနာချေပြီးကြိုက်ပြီးအော်နေလို့ဆေးမူလေးကိုလာခေါ်တာပြောရွာဝင်ကွန်းဆက်ကလက်ပံပင်ကြီးကနှွေဦးမှာပွင့်နေကြအတိုင်းပင်လုံးညွတ်များရရဲ့နှီးထွေးတဲ့အဆင်းနဲ့ဝင့်ထဲနေပါတယ်။အညာမခိုင်းတဲ့လက်ပံပွင့်နေရလေအဝိတ်မှာဖွဲဖွဲကျွေလေးရရှိကြတာမို့မြေပြန့်နဲ့လက်ပံပွင့်ကျွေလို့ဖြစ်ရရဲ့နှီးနေပြန်လာလေတမောက်ဟေးဟင်းအကူပိုက်ကျွန်တော်ဟာရိုးရိုးနှုတ်ဆက်တာပါမြမြနှစ်ကဘာတွေတွေးနေလို့ဒီလောက်လန့်သွားရတာလဲအမေကျမကလက်ပံပွင့်ကတချင်းကိုညှီးပြီးတော့ရှူခင်းလှလို့ကြည့်နေရပါနော်တို့ဘဝရဲ့ငယ်စဉ်တလျှောက်ရွာဦးကျောင်းမှာအုံမောင်းခေါက်ဒီအောင်မှာပဲမုံဆိုးတစ်ပိုင်းလူပြိုတို့ကြီးပိုက်ကလေးကຫນွေဦးရာတီရဲ့အလှောက်ဖော်ကျူးနေတဲ့လက်ပံပင်ကြီးတဝိုက်ကိုလွမ်းမောပွေရာကြည့်မိပါတော့တယ်လက်ပံပွင့်ချိန်တဲချိန်မငင်ရင်အယူထတတ်တယ်ဆိုတာဒါပေါ့ဟာလက်ပံပွင့်လာကောက်တဲ့သူကလည်းတပွင့်မှာမကောက်ရသေးပါလားပိုက်ကလေးမေးလိုက်မှညံ့ညံ့နဲ့မျက်နှာတွေညှို့ရိတ်တန်းသွားတယ်တုံရင်လှုပ်ရှားတန်တွတ်တွတ်နဲ့လွမ်းလို့စစောကပတ်ဝန်းကျင်လှနဲ့မင်းမလလေးတို့ရဲ့အလှရောမွေခန်းစားနေရတဲ့ဘိုက်ကလေးရံပတ်ကြီးပွင့်ထွက်သွားမတက်ဖြစ်သွားပြီဘသူ့ကိုလမ်းအဲလွမ်းလာလေဘိုက်ကလေးစကားကြောင့်ငိုကျင်လေးရဲ့လက်တို့ဖြစ်သွားပြီးတော့ရွာရွာရွာမှာဆုံးချန်ခဲ့တဲ့ဖေနဲ့အမေကိုလွမ်းလို့ပါကိုဘိုက်ကလေးရဲ့တော်ပါသေးရဲ့တော်မြလေးရဲ့ဒါကြောင့်ဟောရီလက်ပံပင်ကြီးမှာလက်ပံပွင့်လာကောင်းရင်ဟိုးဘက်ကလှမ်းမြင်ရတဲ့ရွာကိုအလွမ်းပြေလာကြည့်တာပါဘိုက်ကလေးကသွေးတိုးစမ်းတဲ့အနေနဲ့သိပါဦးဗျာရွာမှာကြံခဲ့တဲ့ရေးစားအောင်များလွမ်းနေသလားလို့ကိုဘိုက်ကလေးကလူကိုလာအစ်နေတယ်များနဲ့မှာရေးစားဆိုတာမူးလိုတောင်ရှူစရာမရှိပါဘူးနော်ဟွန်းလက်ပံလဲဖူးခွေးလဲယူလက်ပံလဲပွင့်ခွေးလဲလွင့်လက်ပံလဲကြွေခွေးလဲသေးဟင်စောကြီးလက်ပံပင်ကြီးကွယ်နေလို့စောကြီးမှာဘိုက်ကလေးတို့ကိုမတွေ့ဘူးအခုမှပဲမြင်သွားတော့တယ်ဟင်ဘိုက်အဲညာကလေးပါလားဟင်ကိုစောကြီးကလည်းလက်ပံပွင့်ကောက်ပဲလားလှလိုက်တာနော်စောကြီးကဟိုလိုလိုဒီလိုလိုနဲ့မင်းတို့အိမ်သားမှာလက်ပံပင်ရှိရမယ်
အဲ့ဒီမှာသွားကောက်ပါလားကွာ။အော်ဒီမှာကပိုလာလို့ပေါ့ဘိုက်ကလေးရ။ဟိုမှာမင်းသွားကောက်လေ။မွေမွေချင်းချင်းမြင်းဆိုတဲ့အတိုင်းဘိုက်ကလေးကပူဆက်ပူလောင်ဖြစ်နေတယ်။မြင်းမြတ်ကမြင်းမြတ်ပြန်ကွာ။မင်းမပြောလဲပြန်မှာပါကွာ။လက်ပံပွင့်ချိန်လေးခွေးယူထားတဲ့အချိန်ပေါ့။ရွာတွေကခွေးယူတကောင်ဒီဘက်မှာရှောင်းနေတယ်တဲ့။ဟင်ခွေးခွေးယူဟုတ်လားအခုစောချင်။ဟုတ်တယ်မြန်ကလေးရဲ့တတိထားပေါ့။အေးနေကိုအရင်ကြိုက်မယ်ကွာ။ဘာပဲဖြစ်ဖြစ်မြားနှစ်ကလေးကရီးစားမရှိသေးဘူးဆိုတာသိရတာအမျက်ပဲ။ဟဲ့လက်ပံပွင့်ကောက်ခိုင်းတာပလိုင်းတော့မပါပါလား။လက်ပံပွင့်ထဲကိုပေးလိုက်တဲ့ပလိုင်းမိကြံခဲ့တာကိုတတိယသွားတယ်။အဲဟုတ်တာပဲ။ဟိုအဝါလေးမြားနှစ်ကလေးလဲလာကောက်နေရနဲ့။အဲဒီနေ့ကလဲအပွင့်ကျွေးတာကနင်းနေလို့သူ့နဲ့စကားကောင်။ငါကလက်ပံပွင့်နဲ့ဟင်းချက်မလို့ကောက်ခိုင်းတာအခုတော့နင့်ကိုနုံနုံဆင်းပြီးတော့ချက်စားမယ်ဟဲ့ဝိလေတာလည်းချက်ချင်းပါလားဟာဒီနေ့ညနေအိမ်ပြန်ကမင်္ဂလာရှိလာပြီစွာအเจ้าကကျွန်ုပ်တို့ဆရာတပည့်တောဝတ်တကောင်ဖြစ်ခဲ့ရှာယူနိုင်ပြီးတော့ရွာကိုထမ်းပြန်လာနိုင်တာကြောင့်ဖြစ်ပါတယ်ရှာနေကြပဲရင်မခုန်တော့ပါဘူးလေအလင်းရောင်မပြောင်းခင်ရွာရဲရအောင်ဝင်ရမယ်ဒါမှမြင်ကြမှာခြံဝိုင်းနေကိုကျွန်ုပ်တို့လမ်းဝင်လိုက်တာနဲ့မမြင်တွေ့ရတာကြာပြီဖြစ်တယ်လာပြေဝင်းကြည့်လို့ရှွမ်းပါကြည်လင်းနဲ့မျက်နှာနဲ့ဇနီးတဲ့ကကြိုနှစ်နေတယ်။အခားရီလေးတကြိုင်လောက်တောက်ပြီးမှရေချိုးကြပေါ့။တကယ်တော့မသေးမြင်ကျူးစွနေသူဟာကျွန်ုပ်တို့မဟုတ်ပါဘူး။ကျုပ်ကပါဗျာ။ညီကဒီနေ့ဘာရရမရရကိုကိုတွတ်တော်ဟင်ကောင်ချက်ကျွေးမလို့စဉ်းစားထားတာ။အခုတော့အခက်တင်လိုက်တာ။အော်နေ့လျာဆေးမှုလေးတော့ရောက်လာသေးတယ်။ဘာလဲခွေးကိစ္စဆုံလာပဲ။ညနေသူစီကိုရှောင်းလာခဲ့ကြပါအောင်နဲ့ရေမှုချိုးပြီးနောက်ကျွန်တို့ဆရာတပည့်ဈေးမှုလေးအိမ်ဘက်ကိုလမ်းလျှောက်ထွက်ခဲ့ကြတယ်။ဟိကောင်လမ်းဖယ်နော်ပြီးမှငါအဆုံးမစုံနဲ့စောကြီးအတန်းပြရွာလေလမ်းအမောင်ကြီးဖြိုးပြမှာစောကြီးကိုတွေ့လိုက်ရတယ်။မကြားဘူးလား။တငယ်ချင်းစောနဲ့ဘိုက်ကလေးသူတို့အနောက်အပြေးရောက်သွားတယ်။စောကြီးဘာဖြစ်တာလဲ။ဘိုက်ကလေးကိုမြင်လိုက်တာနဲ့စောကြီးလူရောလေတံမှာပြောင်းသွားလိမ့်ပြီမင်းတို့တတိပေးမယ်ငါကလက်ဖွားကလက်ပြက်လက်ပြန်ကအယူတစ်ချောင်းနဲ့မနာကျင်ကြနဲ့ဖဲအေးအဲ့ဒီလက်ပြန်ယူတစ်ချောင်းနဲ့ကိုချိုးပြမယ်ကွာဟင်ဒီနေ့တော့ဝက်ပြက်လာတယ်ကောင်းပါကွာရွာဝက်လောက်ကတော့လာစမ်းပါတွေ့မရှောင်ကတပည့်လာခံနေလို့ရှောင်နေရတယ်ကောင်းပါကွာကျွန်တော်ရှိလျက်နဲ့ရွာကလူငယ်တွေရံဖြစ်ကြတယ်ဆိုရင်မကောင်းတော့ဘူး။ဟိတ်ကောင်နေ။ဟိတ်ကောင်နေ။တော်ကြစမ်းကွာ။ဟုတ်တပင်းစဉ်းစားချက်။ तू နှကောင်းကြီးမှအာမနာ။ကျွန်တော်ညီမနှကိုတကောက်ကောက်လိုက်နေရကောင်းလား။မင်းတို့အထင်လွဲနေရမှာကွာ။ရူစီလေးဓမ္မယုံစွန့်ဆိုင်လာပို့ရင်ပါလာတဲ့သူ့ခွေလေးပြောက်သွားလို့။ငါကသူနဲ့လိုက်ပြီးတော့ကုရှာပေးတာပါကွာ။ငါစီတနာမင်းညမလေးသိပါရဲ့။ဒီလိုရှင်းပြမှာဒိုးကြီးလိုပို့ပြီးတော့ဒေါသဖြစ်သွားတယ်။အဲ့ဒါလေမင်းငါညမအလက်မှာခွေးကိုခိုးသွားပြီးတော့ရွှေမီးကိုမုန့်ကျွေးပြီးတော့သူတို့အိမ်အောက်မှာတောင်းဝတ်ထားတာ။နောက်မှရှာတွေ့တယ်လို့ဘာလို့လို့နဲ့မင်္ဂလာယူရာငါသိတယ်။ငါရူစီလေးကိုစတာပါကွာ။ကြည့်ပါကွာ။တယောရဲသားချင်းစိတ်လျှော့လိုက်ပါဒိုးကြီးဟာ။ကောင်းပြီဦးတွတ်ပြီ။ဒီလိုကြည့်ပြောထားနော်။နောက်မှကြောက်တော့လုံးနဲ့မပြောနဲ့။ဒုံညီကိုစောကြီးကိုချိန်မောင်းပြီးတော့ထွက်သွားတော့မြင်ရတော့မှဟွန်းငါလှုပ်လိုက်ရနှလောင်းပြိုင်ဖြစ်တော့မယ်အမေကျို့တို့သာအယောင်နောက်ကြရင်ဒီချိန်ဆိုရင်မင်းအလောင်းကိုထမ်းပြီးတော့မင်းအိမ်ကိုပြန်ပို့နေရပြီစောကြီးဆရာတို့တပည့်ပဲဗျာဒါတော့ညံ့မှာမလားအေးမင်းမဟုတ်တာလှုပ်ပြီးမှကျုပ်ကိုဆရာလမ်းမတင်ပါနဲ့ကျုပ်ပါမင်းနဲ့အတူနမဲပြက်ကိမ့်မယ်ဒီလိုနဲ့ကျွန်တော်တို့ဆွေးမှုလေးကိုနေမျိုးအိမ်ရှိကိုရောက်လာတယ်ဖြိုးဆွေးမှုလေးဥတ္တပီလာဝင်လာခဲ့လေဗျာကျွန်ုပ်ကပါလာတဲ့တောဝတ်သားထုတ်ကိုလှမ်းပေးလိုက်တယ်ဟာမနဲ့တော့ထမင်းငြိမ်အောင်ပါပေါ့ကျေးဇူးပဲဥတ္တပီကျွန်ုပ်တို့ဆေးမှုလေးကအခားရေအိုးနဲ့အတူခညက်လက်ဖက်တုတ်တို့နဲ့အိတ်ခံတယ်စိုးပေါင်းဆေးမှုလေးရဲ့ဘာကိစ္စများပေါ်လာလို့ပါလဲဩကျွန်တော်ကအားရင်လျှောက်ခဲ့ပါလို့ပြောတာပါဒေါ်လေးမြင့်ကအရေးကြီးတယ်ထင်သွားတယ်မှတ်တယ်ဂိုင်းရောက်မှာတော့မထူးတော့ပါဘူး။ဟိုနေညကခွေးရောကအကြောင်းလေးတိစရာကြံသိရင်ဆက်ပါအောင်စေမှုလေးရ။ကိုရင်ဖြိုးရဲ့ခွေးနေမာလေးတတိယလိုက်တာ။ယူပြီးတော့ဆုံးရှာပြီ
Dasun le pyo yaw ma bo. Utopia ba ti chana le. Khwe yo ga chang atat song shou mu phyang, blu ga kwe yam le sei mu le ye. Khwe ri go khwe yo ga ga kwe sei chu tin thu tha ya me. Be ywe ga sa pyo ga kwe sei thu yam le sei mu le. Rosie le khwe twa tati pe chan lo. Soji yo yun chin chin ne bai kli ga le ti sou pya lai da chao, chano bin shi chen twa mi le. Khwe yo chang yo ตรงหน้าตาอยู่ก็สาบีทูลุยาไปปฐมาตะเจนทูบิยาเนี่ยตะเนตะกะแม่นๆทูบิลายเองคุยยอกากากวยในมาเลยเปียอ๋อเอ๋งาคุยซี้ทูทาเลยสุบิเลยปอปอซาซานี่ลุรอไม่อยากอ๋อบาเพลุเลยสรอกคุยยอกากวยซี้ยาเลยซี้ทูบิซี้เยจอมอันนี้เต็มเปียอะลิตะชู่กากวยซี้ยาเลยซี้ยารออะเสบเป้ทูเนี่ยปี้เจ๋มมาอะซั้นตะติแม่นี่ตะติลิบลุผิดตาเลยเปีย ไอ้กากวยซี้โหเตยอยู่ล่ะสิงห์อ่ะชีเกตตาเนี่ยท้าชีไม่เตยอยู่ล่ะยิงชีเกตตาเนี่ยเต็งซี้ไม่ท้าหน่อยยิงอสวนตะติไม่ชื่อเลยซี้บ่เปียฮะกากวยซี้ทูท้าเยเนี่ยคันย่าน่ะเนาะน่าล่ะบ่คุยไก่คันย่าไปสัวกากากวยซี้ทูท้าเลยสุบิสิทธิ์จะเล่นจ๋ามันนี่ติหมดคุยอยู่ไม่อยู่เสยละอ่องจีบ่ลูราบ่เปียดุริยะชะเนี่ยเนี่ย ตะนี่ตะชาเมียเปียหลาเรคุยเลยคุยเล่นโกแท่งจ้องหยาเรงารัวคุยจิเลยบีบ่ฮอดบ่ซี้มู่ไอ้มาเนี่ยก้าวมากว่าตะเตียชะนี่เนี่ยกะลีหลูจีบ่มาจังคุยไอ้ไก่มาคั้นหยาคิ้วไส้บ่ลุบ่าเรคุยป้อเรเนี่ยเอากะลีรี่อพ่อมาปาเวมาตั้วเต็งจ้าเรนอซอเจซอซอเวหลูยูไก่คั้นหยารอมลุจนเราอยากตั้วไปลุบ่กะลีเงินรี่โหเลโกเนี่ยไม่เย็นนี่เรคุยรี่โหก่ายตวยปะตะตาไม่เลาะหยาว ขณะเสมูเลตะคู่หลอมมีจันโลวามีบ่ากูซอจิแลใส่ဝင်ซ้าล่ะมีเวอุบมาบ่ไบคลีโอคุยตะคู่ละมาตะกางงาไก่ไล่เตซัวร่ออุบมาเปียวล่ะบ่ากวาถ้าซอยเปลี่ยนเปียวเมไบคลีโอคุยหมูซูมาไก่เขยเบลูปิ้วซูกุตาเปียมะเลยลูไม่เปียวเนคุยตะคู่ละคุยหมูซูรองละมะคันหมูซัวร่อมีเตมีไทเตมีกูมาเวตะคู่ละคุยมาเวไก่ไก่ มอซูมาคุยมาไว้ไกลๆทายาโกชิมิญะเนี่ยล้างชาเมตุยริโกညှစ်ထုတ်กาบอลิเสร็จပြန်เนี่ยချက်ချင်းစေးကြောပေးရမယ်အဲဒါပေမဲ့အဲ့ဒီတရားကိုအိုရေးစေးရေတုတ်လိမ့်နာတို့ပတ်တီးစရာတို့တော့မလုပ်ရအောင်လူအဲ့ရင်မိခံကာကွယ်စေးထိုးပေးရမယ်ကိုက်တဲ့ခွေးကိုလည်းချက်ချင်းတတ်မပြင်အောင်ခွေးယူမယူဆေးရလောက်စောင့်ကြည့်ရမယ်တကယ်လို့ခွေးကိုတတ်မပြင်ကောစေးမှုလည်းရဲ့ခွေးတည်းရဲ့ခေါင်းကိုဖြတ် ပလတ်စတဲ့နဲ့ထုတ်ပြီးရှေခဲထဲမှာစိန်ပြီးတော့ကျမ်းမာရေးထာနာပို့ရမယ်ရောဂါပိုးရှိမရှိစစ်ဆေးရမှာပေါ့ရောဂါပိုးမတွေ့ရင်သူ့ကိုစွပြုတ်လို့တော့ပို့ပြန်ပေးလိုက်စေမှုလေနင်းနမှာပဲတိုက်တကယ်လို့ခွေးရောဂါပိုးတွေ့ပြီးစွရင်ကောဗျာလူနာကိုစေးုံစေးကအမြန်ခေါ်သွားပြီးတော့ကာကွယ်စေးထိုးပေးရမှာပေါ့ဥတော်ပေးနားရဲခွေးတစ်ခုလက်မှာကြိုက်ခံရတာအမမှတ်ရလို့ထူးထူးဆန်းဆန်းကိစ္စကိ
ก็เลี้ยงตีเลยยาแบบเปลี่ยนอะไรอ่ะเสมุลียาเลยก็เลี้ยงตีเลยยาแบบเปลี่ยนอะไรปองเอ๋เอริตบ่าวว่ากูสั่งเจมปีรอเนี่ยแบบมาเปลี่ยนเนี่ยเลนูเรียคุยโยกับพี่ป๋อเนี่ยลักษณะอะไรเปล่าพี่เมียสีดอมยืนรู้ไว้กูยังบอกว่าฮะเขาไปเอ๋ตอนนี้ตัวเองจะขาดเลยด้วยมีตัวว่าไหมจำเป็นไหมเอริเลนูเรียขนาดยี่สิบจ้าเลยเอริเลนูอากาศแข็งยังเนาะโชคกับกูไปบอกพี่ อเมริกูใจนี่เลนูอากาศแข็งยังเราคุยอยู่เปลี่ยนโยกันนี่ตีฮัตเตะละเราสองพี่จะนักกันคุยอยู่กับจูเดนกาวเวลูตายยาระโยกับพี่ลาบีสวยเนาะกูตาลุ่มยาเราอาจจะสองช่องมือเวชีเลยโยกับสูจิวาบยาอุจจารุกาตัวมาเอเชียเขาเขาพิจารณ์มีมีนี่กูแต่มีเงินแต่ยังลุ้นเชื่อไปไหมดูจีดูลีเนรูซีรูมอนมาเรียรอแต่สิ่งเปลี่ยนตาสั่นใจ เอ็งพอจะอุลุเนียไปไหมยามยานในกาตัวกูเช็คเห็นอุลุไล่ไปดีเงาภาษาจะมาอุโสมามามีรู้สิเจ้าสกัดกูชอบไปเมื่อสบีเอเอชอบไปเมื่อยามาลีมังลีเบื่ออุจอบไปยามละชอบใช้การและแปลงเป็นที่เอเป็นยันทำมาเย็นนี่ตัวและแปลงพูดหนุ่ยจ้ามาจริงเงาตระการุยันซาซาเปียวมิวในใจลิบีจะต้องมาเป็นยันส่งขวาไปนี่เย่เร่พูดจุยรูกา ลิฮงซีบีรอมีเพียงปอกูจ้าเซนลาจ่าย ยามยานในกาท้องแสนใจ และแปลงเป็นจิวมีกา
牛山啊，蒙边边大米啊嘞，都那个嘞元素来描绘么呢嘞？有咩呀呢？哦，古巴克嘞，巴克嘞，地位大把手嘞，表呢这位，巴嘞，后边元素两边了，乱的边没啦？阿拉呢，那边不呢，高音要哪啦吧？咩呀呢？古来上的古北京路拉啥啦？阿多撇多嘞？因我个多超呢咩呀？明明你的大楼没交给我的这个大楼过白个里里的大人来比如一段里面的来上来上好了白个里要搞我你来的明明你的来上里有吃的这么好了哦吃的大伯哎呀如是亏里有六千年啊对的对的你妈里如是亏手帕里啊不得拿手了都没有给他们在乎了他说人都没得少可能三表追不住了。白格里亚说我问克兰兰嘎冲波爷的库马这种的样子哪有比我变变了嘞别干净的奥面牙医耶说不要嘿熊皮嘞今天比地上的车车的面面的面脑白格里科技的面包嘞嘿嘿不会说你啊不会拉来的真的来上得保在了面面呢哦人家就这么来过白格里耶伢呢不话嘛，苦路，熊皮里的讲白山羊没熟啦，谁顾着慢慢铺？哎呀，伢伢的妈，老板不会当你讲买学卡，熊皮个六百白白哦，学完两手没赚到钱，两伢呢脱垮大话嘞，真老爷在那路来上背我，什么拉鬼？嘿毛哩，熊本的讲啥个嘞？他妈生的没？到街堂堂给的你也买熊短票铺？表团拉给白格里一撇个，哎别，好大喂，嘿，没米包别，哦，兄弟，得得了，啥嘞？你木拉喂哪些的？啊，对那个阿佩尼喂，是的呀，瓜，没得个啥人乌帮你嘛，啥嘛不？对我你没看嘛啦？小妖先生，没老那些呢？我有对阿生的没？我毕竟呢不愿表白，先弄啥也没大喂。小伢你得没撇多少嘛米？我这我这表演前的问了个嘞，听啊，把那汤面没那么丢，罢了。你这个熊啊，你他们撇多少手啦？他们用了，他们啦。这个阿拉汤面没好，刘表姐说的忙来人撇的那只口罢了的喽。今朝你白个嘞，现在天天的拿水你没咋嘞？第一个路悄悄的记下罢了。刘表姐啊，今朝都阿拉拿水你咱们的喽，是搞我们啥地位？个别马尾长啊，开业的菜呢是大家过，西餐的白一样碗里来的。阿们所以这样嘛，慢慢面露在大龙，熊大黑呢他们啥也不怕呗。他们没保镖，提高对那边没，都对啊啦，人家奶奶对来表来打啦。说的表妹啊表婶，比如面大露露、胖露露呢，爱得看你啥呢？爱得这样啦，他们啥别的？说这个老板编辑阿妈帮妈妈面啊，得打给瑞特，还有熟人都得要家里。哈，说姐，明年啊，明年我过单给考察多少嘛哩？罢了，单给路铺生路啊，跟叔叔阿伟多几嘛，天台铺多几呗，不那边嘛边要嘛。说姐，啥表现？哎，过那个大地了，还有熟人都啊，明年年熟人都没嘛哩哦，没嘛哩，熊大仔有多少人背来？为我背了挂对比了。这里马上就能够变变起来了。但是把是英国大港推压里把是高一个表述里的世界话的。这里都留表情嘛我应该都不会生啊表演出来应该没人没用着。啊过程啊都不会动压出来了。说这个不不能做里头全都有自己都变了问了家人。哟得知得知嘿不不不都把片了嘞。啊咖喱但是也可以开开呀路哩，诶，开开路，开开呀嘞路，加了呀路，真好讲那边几多嘞？陪我阿盖开呀来嘿，骑得龙马吧，慢慢嘞，阿盖也骑得龙马，对零零的手边等你，给帮的几耶，这公路几里加那边？陪阿开呀，开路来打来嘿不不，偏也恁个那手那边嘛，我早都也开那几把的几。他说嘞，亏该看呀啦，谁母里是这么多位呢？我是来龙啊，把老的路来挂。但是爸妈们他们只能来提拔嘞，八卦，
เมื่อเงาบ้ามันมาแต่เด็กกลางหลุสู้เจนน่ะนะอาเซมกูแต่ตาตีบาร์เลยหลุอากูฮักกาเซมูเลียมยังดาวตัวเรศหลุแต่จีสิโอคอลาปีละบ้าเจ้าหน้ากายยังสงอากายยังแต่งกูเชื่อมยันเนี่ยหลังชาปีเลยเด้ปีมาตุยริโกเนี่ยทบีรอกาบอลิสเปียเนี่ยซีโจปีเลยเด้อู้เจ้าดูเอวเมียพาตาลูตาเลยอากาโอ้โหว่ารูซีเชิงทานหลุบ้า อู้เจ้าตัวกูเดียวตั้งข้อสังเหตุขณะจะมาอู้เจ้าตัวเจ้าเลยแต่จีเจ้ากูขอเลยสูแต่จีภาษีสุรากาเลยดาวเวเน่เป็นแต่ไลน์อาศัยเอเจช่วยแต่ตัวมหัศมันติจาร์เลยที่มาขมยาคุยอากาศแข็งท้ายเลยอู้เจ้าตัวก็อาศัยมันจีลีฮันเน่วิจัยแต่จีอากาศแข็งจีบีปุ๊บยามันชีว่าวเจ้าคุยอากาศกุ้ยซีทูท่าวอะไรแต่จีกากุ้ยซีทูไหนมาคุยมวยบ้าหลูเจ้ากูไรโซโอท่าเกล้าไปเลยเจ้าตีบีตาไปเลยเจ้าเปียวจะนักก เจ้ากูไรโซโอท่าเกล้าไปเลยเจ้าตีบีตาไปเลยเจ้าเปียวจะนักก็ขมยาไม่ท่าเลยคุยจ้าแต่พัฒนามาทายอันนาทายพี่ตาไปกากุ้ยซีทูท่าเลยสวยแม่อากาศขยันตุสีมาคุยยอกาลงอ่ะมักกู้เส้นไหนรอบาบุโรขมยาดาวอยู่มาละตุตะคุกุบจะไหนประตูดาวเวนเล่หรือเปียวนี่นะตีจ้ามันกันพี่ตาเลยแต่ชีบาสิสกาจ้าอู้เจ้าถูชีมันกันมีเล่มันกันมีพี่ตาเลยเข้าไปเลยจะโนมาดาวเวนสีหน้าปอ กองนี้มีสิ่งมากูตาบุสิเซนปีบาตเจกองเจ้าเสียสิบวากาเจ้าดาวอยู่บ้านเลยแต่ส่งเจ้าหน้าที่เอซีเจเน่ยังตาสิ่งกูอากาศเต็มปูชาบารอเลยแต่ในตอนมันเข็นเจ้าหน้าที่ไปคลีโร่ในซาตัวดาวเอเน่ชูมาเวมโบเปียเซนในจ้าเจมาเมื่อเจ้าอินีได้ยินหน้าหนุ่ยเตยลงเต็มเตียตัวหนุ่ยเล่จีไรเด้พาเลให้โซเจโซโซซีซีพากิซาลาโชยาเล่ มิวงาตั้งนานไปเคลียร์โซจิอาจะเป็นมาแค่บอกสิมุ่ยในเปียวในปีเอ็งจีนแทบไม่จะเจเน่แต่ยี่เปียวพนันในตลาดเปียวเปียวเน่จะน้องดูวิดีโอมินดาลูลาชูเปียเน่ปากีสถานเองเอาตั้งนานแล้วอ๋อมาลูลูเชตุมันชีเบะเพราะว่าจีนิวเวนเปียวกวยตัวมันลาสูบีบอกว่าว่าอัลลูกองกองมันลอยอะไรจ้าเลยถึงอ่ะลาสวนในเปียเม่เป็นซาเจอดูดูพีดลงเอ ไปเดินลงปูชูปิ้งอะไรสักเก้าไปคลิมเจนเนลูไม่มารอชิตุชินีวิสุวารอเลยอ๋อชิตุมิชิเบะมียังตาลูมิวตะเบะแต่ตานานาตัวเสียจังชิมามลาตั้งยังเจียบประตูเลือดตู้ตีเจเนเบะมีผู้จ้ามาทัวร์ลาเรมาตีมิงกาจะน้องดูเสียตะเบะด้วยทำไมเจ้ากวนแลนเปย์เฮ้โซจิเตะตานานิบาละเพื่อตามลูเลยฮะชงเจนเสียเลยเฮ้มาเปียวกาวนะสู้ใจเมา โซจิเนี่ยเปียวตัวมาเลยพี่เจนลุนอะไรไม่กูมาตีมีงาไม่ไรหรอกโซจิอูมิวตัวเลยแม่มาเมียนบีรอเลยพี่ฮามาปอรูซิลีเน่เชิงท่าหรือวะเฮ้อู้เจ้าถูตมีเน่นิงะไปเคลียร์เน่เน่รอมานาลูตัวไปเม่เทมันจีลีฮันเน่ตัวคุยเลยอีเจ้าใครหมูนี่มาปอบยาถ้าใครเลยเจ้าหนีจ้าวะเอ๋เข้าเปล่ายังดาวโอ้ชอบเป็นทว่าเจนลุเร่ พอไล่แค่ปีจะมากูโซยเลยยิ่งรู้เลยมันก้ามุเลยมันมากเนี่ยไปเลยเนี่ยสู้เวียเอาเมียหลูชนโดสการิวสู้ไปรอโซจีก็ไปก็ไปเนี่ยเชื่อไว้ในการทัดตาบารอเลยแต่เมียงาตัวมากูนั่นเตยเชนโดฮันเน่สการตะคอมพิวเลยคุยสการจ้ามายงสามานี่เหตุลุเน่เจ้าหน้าไปเลยก็โซจีเนี่ยสั่งเจียนแปะชูมาโดจีสิวทักเคจาวารอเลยยาพาจียาพาจี ชูมาโดจีเรวุ่นไล่ตาเน่จะน้องยังเชิงของตันจีเน่โต้เฮนตัวโอเฮเป็นไรปารอเลยยังยาซาตุปีลาบิเฮจะไปจบไปคลีเล่ปารอเนาะดิโลเน่จะน้องตัวเสียแต่เป้โมซูรุติดแต่เต็มปิญญาเรียดได้กูซีตาของชาจ่ายฮะยาวกันสับผูเน่สมาจีทีละงาพี่ตัวอะไรกว่าที่เบกูบยาจะน้องตัวเสียแต่เป้เลยเส้นทรงด้วยเย่ชิยานากุไล่เคจาวารอเลยฮะ ชูเรียวคงจะปีตัวรับยานาเลยนี่ก็โมเดลเจงูชาวลาบีตากองสโลคุยตากองเจ้าดมีมามันมีอะไรตีว่าวชูมาตัวเจงูจะโนตัวเช่าชินในวิสุเรตเจงูจะยาลุตาตากองปองตงโลเช่าช้ากับเพ่เพ่ตงนิชาวีนี่โมเดลเนบีพาตากองมาไม่ยาตีละไอเชี่ยอวตาเก่าเนี่ยจะเป็นจีเอามาไม่ได้สาสาเต้าใจสาเต้าปีโลจะเอาตนาทำไมเราสินิจ้าเซ่เสียดอ ปารอมันนักการมามีเปลี่ยนคุณสกาจายงสุราพาเปลี่ยวอะไรเปล่า
所以是个，所以拉手的是高楼，特别是第六的这个半夜，那个报名表哥，咱能阿得吃些来的，谁也老倒霉。哦，谢谢侬啊，哎，这卡卡不挂。围炉爬炉，谁进来亏嘛几的高，前年吃不啊，连农忙亏几呢，那个随便上来吃的得光。亏天子也来，没有不露嘛，飘飘没有呗。那送嘛罗是你一路来也不挂。突然的一阵呢。 อ๋อว่าวิชาลาเชยมาคุยมาเชียววันน่าละเดะน่าละเจียมองเองถ้าเรามองสกาวน้ำทางแกลูกอากูรู้จังยาระที่กูเรียกว่าวิมุยังกว่าอะไรเนี่ยตัวเรียมีอาตัวยากูจะคุยเรื่องกันเลยวิมุยจ้าเลยไม่มาเองโอเคเนาะคุยมาไม่พอไปมาตัวเรียมีอาอย่างนี้กูจีเรก้าแต่เลยเสียชูเรกูตัวเรียมีจ้ากูจีพี่เนี่ยสุดที่ลังชาเองแต่ส่วนน้องเราที่ยังมีความมั่นไม่มาเอง ที่ใช่มาไว้กูจีเปล่าฮะไม่มาเองจ้าจีเปล่าพี่กว่าเบลูเล่าจ้ามันเลยตัวลิมยาป่าวเองป้าสนาลีต้องเอาเนี่ยเบลูมันไม่รู้ไหนเนาะคุยที่จีอาเศร้าดียามียาพี่ต้อนใช่ไหมท่านเลยที่รู้เล่าบ้าละจ้าจีอากูว่ากันเนี่ยเราจะเห็นแต่จูปีไรเด้จะมาพี่ตลอดที่จะจ้าไล่พี่สามมามองเองน้ำมันส่วนจะมีตาสูงจ้าสามพี่มาเนาะกูก็ จ้าจีเลยอันนี้วันจันทร์ก็เห็นแต่เนี่ยช่างแลบีรอคู่เรื่องเหมือนอารมณ์มั้งกูเข้าใจป้าเปลี่ยนทูบีรอง่ายนี่อะไรจ้ากูเรามาคุยเวลโลตอกลิ้นอยู่ด้วยสาชามัทเถอดอล่ะเฮ้สาชามัทเถอดอล่ะเฮ้มันน่ากาชาลาเร่สันนิษฐานจ้าจีตะกาลงสีนี่ละใช่ไหมเปล่าจ้าสันนิษฐานป้าพี่เจ้สิ่งกันเลยเรียจะมาชาจีเอเป๋สิ่งกันเด็ดตาเร่ติงท่าตาเร่บ้า อากงตีเปียนาปิดดอจะมาเราหน้าแก่ตาลีเวซาลายายฮะถ้าเราลุนาปอกว่ามิงกลีรีกาอาซาตอบเป็นสันลมมาเลยตัวกลีรีเวตัวในตูลูปอกูนี่จะอายุตัวน้าเว้นสวยไม่ฮาลีรีที่จะการแต่ในจาวีเรคามาโรกูรองจาจีกูว่ากาใช้พ่อพ่อในบิโรนเอาเปียนเล็บปีบาโรเลยกูรองจาจีลงเหนียวปีลาราเนี่ยการเมียนตัวอะไรเลยเฮ้ยปาเปียดาเลยกูช่วยจ้า โมบิลล์ล่ะฮะงากูเรียกคุยมีตาสูงเช่าในรูมเยอะยี่ป้าพี่จ้ากูเรียกคุยมีตาสูงเว้นสุราจ้าสารแล้วแค่หน้าบ่ป้าเจ้าขมีอาพี่ลาเลยฮะช่วยยูคุยเรื่องห้องรูปบอกว่าตุลเลมียาท่าไรอ๋อตุลมวยท่าไรคุยเบาสุราลีต้องกังว่าสันนิษฐานเจ้าแต่มันจะเทสาพี่ไรตากว่างากากูต่อไม่ใช่หรอเจ้าต่อบอกว่าจมูกบางยาจ้าคุยหูเจ้าอย่างไรรู้ยะ จ้าเสด็จบ่ยาอีบอกว่าจ้าตะเกียเจ้าในรอเลยเมียวพี่ตัวเมียขมิ้นยาละปองกูช่วยจ้าจะนอนเทนารอคุยมีตาสัวขมิ้นเอาลูเล่เอคุยเล่ลงไหลเด็ดเทนเน่เพนเนี่ยพี่ฮะขมิ้นเราจ้าเรดอริกาให้เดินจ้าไหลตาเน่ชัวก้าคุยเร่ชี้ทัวหลังเจ้าบีนี่ยาก้ากูช่วยไม่ยาวพี่นี่จะทำยาทำยาขมิ้นเราเจ้าเด็กคุยยาพาคุยมิวเล่สุนันติยาเจ้าบ่า ไล่จีจันเน่กูซิโอเปียโนยาอังลูเปียโรจ้าจีอาโจโซโจโซลงในเบม่าที่โลนอเมมีอามีเนงอามีชีท้าเมกว่าพี่ดูดูบอกว่าเนาะเนาะท่านเน่ตุรุเนียอามีเจ้าปูชีบีจ้ากูเชียกูลาเกจ่าเอ๋ยเนี่ยพอปาร์โรจ้าเล่เนเน่เชยตัวน่ะบอกว่าไอเชยมากูว่ากาคุยที่อัทลาเบ่เฮ่เมาเมียวมีเพื่อนอะไรจ้ากันเลยตีตีลีบาลากว่าคุยที่จีเปียวแต่จ้าเล่ตาเน่ จ้าจี้อาเจ้าเล่นจ้าน้องเปลี่ยนเล็บปีรอเลยที่รออเมจิ้นชี้ท่าเลยจ้าบอกว่าอยากกับเปียวจ้าบีจ้าบีอาหน้ากูจะได้เข้ากุยป่าตัวเลยจ้าเจ้าเทปเปียวจ้าเราตัวบ้าชอบไปตีอัดเตะแต่เป็นเสียพามาสู้ชี้ยงบอกว่าจะนอนเล่นโซจิโอไม่ยอมเอาที่รู้เนี่ยทุนเนี่ยเนี่ยนี่นิวินแต่ยอมมาจะนอนดูเสียแต่เป็นและชีบลาเปียนาโรเอ็นดูมาเต็มยังกับปุญญาปุญญาแต่มาจ้าอย่าเลี้ยวตอนนี้ชาท่าอย่าเลยชงตะเก้า ประเด็นนักเก่าในเอ็มพีเอ็นลาเคปารอเร่จะน้องเนี่ยสนิมมาเต็มยังงามันน่าสาสาต่อในใจทุสเซเอเชจังว่ามาจะน้องเย็นน้ำเมวโคตรจ้าละยาเอ้อุตบีพี่จะน้องเอเชว่ากูทัวจิละยาเอ้อุจ้าทัวว่าละปากกิซาชิโรเล่ไทม์เอาเมลาซาบูอัลลาทูตัวตะเทอุจ้าทัวเมเจ้าละละไทม์มุมเข้าป่าอุตบีอ๋อปากกิเลียวมีอะไรอ่ะเปลี่ยนตัวเนี่ยปากกิซาชิเล่ เอาเด้ตัวเบ้มันจะไม่ยาบ้าเอเมยูเนี่ยหิวมาอามนาอนุเล่นเนี่ยช่วยกว่ากูไหนไหน
Di ma ujau tu, cemaru awak insya senga aite. Pakai sama mati bene, asal garu makanai mu. Kanai me luzam yo lemah aku. Tu mau ti ni lima makanai, cenau ya seni ajangu ujau tu cabu hamatu. Ujau tu gada yari taripe, bibi lele senja nabo. Jauh pagi ya, bapak tengah syarat lalu le biar bau. Jauh tu mama mian nego lubiu sekar biar ribya, ada pihon lah, ha? Pihon apa? Lubiu apa biu jiza sekar biar apa le? Tepa apa le? Seni mian sekar kamera ni meme, seni buat aku tahu langsir le. Ho biya, pagi le ya, sekar biar yang muka le, suai lah, siang lah yo, lulu lah. Eh, ada laut di jangan lain no, jauh tu le, sah tu suai biar lain me. เราเชื่อใจเส้นที่ไม่ยากแค่หัวสวยเนาะคนรู้ไรบ้างก็เจ้าตัวยาเจ้าก็คนรู้ใจตัวกูเรียตุ่นยามาโอไปคลิลลูลูอาดิลลูลูยามลาสบีทูใจเชนูเจ้าก็ลาเปียวาระขมยาตะเบียวจีเทียนบีเสียสัตว์ดูหลายเจ้าสูงมือโซเน่เชนเอ้ควยวันเอสุระเชนซิโอมาลงรู้ดอดีรอเชนซิโอเลยลงอังกาท้าปอดอมาเต็มยังสกังกาอู้เจ้าตัวยาเชียวว่ากูสู้เวนตัวเสียเด็ดทำไมแล้วบอกว่าเปียไม่ใช่เหรอเฮลงนี่อาการแค่ไหนอ่ะอู้เจ้าตัวยา แล้วบอกว่าเปียไม่ใช่เหรอเฮลงนี่อาการแค่ไหนอ่ะอู้เจ้าตัวยาเชียวว่ากูสู้เวนตัวเสียเด็ดทำไมแล้วบอกว่าเปียไม่ใช่เหรอเฮลงนี่อาการแค่ไหนอ่ะอู้เจ้าตัวยาเชียวว่ากูสู้เวนตัวเสียเด็ดทำไมแล้วบอกว่าเปียไม่ใช่เหรอเฮลงนี่อาการแค่ไหนอ่ะอู้เจ้าตัวยาเชียวว่ากูสู้เวนตัวเสียเด็ดทำไมแล้วบอกว่าเปียไม่ใช่เหรอเฮลงนี่อาการแค่ไหนอ่ะอู้เจ้าตัวยาเชียวว่ากูสู้เวนตัวเสียเด็ดทำไมแล้วบอกว่าเปียไม่ใช
Utopi, the gave Mosu mo on yala. A mapia do matiminga, the pieta tau, supu gong anilo. Bagley na yabe, makawe on pianine. Napa otain durega, now nam a pia babu sore, down with you re, saka tau. Bagley ne doni now no tataya yagere. Go look go tenga, jo yuan name piade. Dabi met the gia, the long name, majina de lo. Bagley ne doni now. Leguin saka me do be raw. Shuale lama pukan like de. Bidi minua. Go, longi ding, a san capia de me ma he. A kuro nino adwane. Hey, Bagley. Now a mad I'm yours, eh? Ho. Yamian nega ningo pianjai de sora a mamela. Taro tu eti ma bo mamma ye. Hey. Name me jani taraso. Ho deli. Tano a jani a tubaka peti malibia. He, am I ye? Tina li ye. Pamamatia de me matia dua. That's a bojaya de la he. Abaru amaru ya dalia. Mimingo nesani ari. Mien le jama o do. Mati mien tu mao poeja ni e chima. A lai gansu mati de lubio ji so de manga de mao. Che shong de ma de ta ki ri. Garu pio ni de ten la hi so ji. E te mao mama ni e te mao. Pikele bi so ji ba. Do sa do me ji u geno mien ni lo. Gay Pikele, do ja me hi. Pia? Pia do ma le sia do. Pikele ga a game a bao. Geno ye to pay gum ho bao. Mimi mania joni tong da gabi. Tini doma jula. E in hoda. Madame ma, Sulu wadi hamadu. Alone, but then yole, madada piatare. To be one way koyame soji gale, a tati niare. Ha ho dawe. Mania shiba dozama tongue ramahola. Dilone genodo don yota. Nai bae. A shiba doza sigo tolagere. Go, a do you sama baglia. Pagua. Nisia bow a do you amale. Na a tinio sounding yam hobble. A chinio panty be or jurali qua. A goose a rusilia betota. Goose all like buba, like him up, pinnibili. Dozama. Minu kaima jim a pizza magua. Hang a don ye. Mingle is or ha. At a low dru usa be in tinta dagua. How deno sento. Tapo, they ho. Ah. Minu bada piosa ma. Geno go swimmatis amare. Gay. A cool rusilia. Now the danger in landamu pionibi. Sado, kunyameno. Ama can lay a matine. Allo? Tenoga, pa kunya mali soje. Say a dogale diadane. Mima, down me bubob ya. Sojine came in lari gala de shao. To come on majasabu a kuny, donkan, muka, shijin siabe. Soji, soji. Diroga, dubo, sojiga. To quet, jota de lu. Kazanian to the bagligale, hard type ya like barry. Segu ale shempagua. Eva, Eva.
อากูรอชีเท้ามาไปคลีอาดูมิงลาสาวเนี่ยมาเทบูลานตั้งนัวรออัดด้วยไหมชัวร์ไทยโตเสียงมาจะนั่งจะส่งตัวกูมีอะไรใช่เฮ้ฮูลูประตูเล็กกว่าเฮ้ป่ะประตูบ้านเราเนี่ยเลยฮะดูเส้นเดียวแล้วเป็นเหมือนจะเอามาไปชี้สวยในเจมส์เจ้าจะนั่งดูอันนี้แกยาวตัวมาติดใจทุ่งสามาล่ะจะนั่งเย่ช่างหันแต่งเช้าดูเส้นเลี้ยงเจ็บไปฮายฮายไม่กันล่ะป่ะ ดูเส้นก็สกัดเทือดพี่เนี่ยตีลายยาเลยอู้อู้อู้ลีรัวจิจิจิที่ว่ากันไหมล่ะจะจะน้องก็รอนันนันนันเมจิปะปะจีเสียแต่ยาป่ะเฮ้อากูว่าบ้านเนี่ยนันเมจิเนี่ยเลยป้าพี่ปะปะปะจีเสียสุมาปะปะจีเสียเนี่ยนันเมจิหรอปะถ้าสุอากูว่าปะจีวัดตรงละปะจีมามองไต่ละพี่ฮะเอเอเสียรีฮะกวยกวยลงคงจ้าพี่พี่จะจะน้องก็ปะจีจ้าเว้ยมามาพี่ ตีบีบุกยันจานี่มาขนาดขนาดป่าเลยปัจจัยเสียอากูวูเอ้ยยายาสเวตเดียกันปงนี่พ่อยี่ยี่ละบาปยาฮะขมยากะจ้าสุรจ้าปีละละจ้ามยาละละจ้ากูตะลุละลาบยามีเอริจารีตะคู่มามะฮอบุฮะจ้ามามาเลยกูปัจจัยอากูจ้ากะป่าเลยพี่พี่บาปยาไปคลิกเอาเว้นจ้ามันไล่ลู จ้าปจีสยานเน่ใส่ผีตัวมึงยายขมยารู้จ้าผิวจ้านี่ดุร้อเมียผู้มาบ่ฮะเมียผู้รับบ่เสียเหยชอบกันมาอู้ชีเลยถ้าส่วนลูกลูกลูกยาวิจะจะโนก้าเอริจ้าผิวรีจ้านี่รีชีเลยนี่ยามาน่าไม่จีรับบ่ตีว่าอู้ชีเลยค่ะจ้าลูกมียาลาลูกจะโนว่าจ้ารำหอบบ่ไหนงั้นก็เป็นยาเชนวยก้าพี่ร่าเอ้อกูอกูว่า ที่อันนี้เป็นลูกใจอะไรโอ้เจ้ากูไรโฮมาตัวตัวนี้เนี่ยชี้เกล้าตัวพี่เราจ้าระบ่อะกูฮูก้าแล้วมันแค่นอนลุดโต้ช่องล่าละดีดีลูรีพี่พี่ลีพี่พี่ลีแม่ลีเกลีว่าละช่วงมาบีอะกูเหอะกูนายงานจ้ามาจะจานี่เกลี่ยสระยามาสก้าพี่เรานัดทางช่องนี่เลยเก็บมาไปชี้เสียเอ้จะนอนตัวเบรียะ ลูกพี่ลูน้าเอ้ลูน้าลูพี่เนี่ยบ้าแต่เนี่ยเสียงก็เป็นนายงานก็เป็นลักษณะเลยมันมีแต่ลาวพี่เนาะสิงคโปร์เกาหลีญี่ปุ่นอเมริกาออสซี่อาปาปาเสียงยังแค่ในนายงานนี่อะไรมันไหนลาวแต่เนี่ยหัวนายงานยังแค่ตีละเป็นนายงานเลยอุลี่เอ้หัวลี่หัวกระบะเอ้เป็นลันสุรีนายงานลีบ้าตัวยามาเชื่อเสียงเนาะนายงานเลยหัวหน้าเนี่ยเอาเว้มาหัวเยลูละ ฟิลเลมาบ่ะที่อาลูเรียงับปีแต่จีเนคนนี้จ้าลูบ้าอุลีเอะกูว่ารอเงับปีจอดแต่เงับปีท้องแต่เนคอลูพูลูปีรับบ่เนาะบ้าบ่ะบางเงับปีจอดแต่เลยที่เก่าเนี่ยกว่าที่ลูบ้าบ่ะกูรู้ลูนายงานจ้ามาอันนี้จ้าเรตุเรซาวที่อามีตาสุเรียงับปีจอดเรงับปีท้องนี่ปุ๊บปุ๊บปีจ้าเรสุบ่ะที่ลูเรียตโตนักเตะตุเรบ่ะเก็บบ้าบ่ะนายงานจอบัจจีเสียจีกูจ้าเวม้า จงนั่งอยู่กับจูซูบาร์เลยจ้ะจะน้องกับนายงานจอมุงโซจีเนี่ยยาสาตัวบีบากันยาจะน้องเอจะน้องอาจจะไปจอไปคลีบาร์จ้ะจะน้องอารมณ์มิงคลีเรียบเสียพี่มาอันยิ่งชินเลยนายงานจอลูบิโอจีสอดมาบอกจ้ะนายงานจอเลี้ยวปังจอยนิ่งไล่ไม่พิจิตรเลยมาเหตุจะน้องอาจงนั่งอยู่มาปจีเลสวยเย่ไม่มาลายอยู่ราบากันยาพี่ขมยาไม่มาลายอยู่ราโซจีเนี่ยไปคลีโร สาวๆหลุนเอาเปียงอุ้มอยู่ในหัวเจ้าตัวไปปูบันจีเจ้าเว้ยมังกูมีเมียนจ้าเราเลยป้าเปียวก็เลยเป็นประตูเลี้ยงอ๋อจงจงนายว่าจงจงนายว่ามาเดบิสุริกาจงนายตุลีบอบยาตัวกระตุบิช่องทางท่าระตัวเต็มเมสุระสนิทเต้จิงดูแต่จางเลียนเนี่ยจะนอนดูเสียตัวเป็นเนื้อลูกยูจิโร่เจ้าเว้ยมังกูก็ต้องเกี่ยนนกสักค่ะ เอเชียแบบโดนเสียสิวอภิเนียนใจอาเต้กุยรักแค่ไหนเนี่ยน้าบุรามาแค่ไหนอุตุปีเย่อุตุปีโซยังยืนจีสวาโตอัตเน่จะน้องช่างวันด้วยงบพิวันลาดัวลูกพี่จีสอดแต่ไม่ยังมั่งเงี้ยมีเต็มเหรอเฮ้มีเต็มภาพเช่นนั้นเลยโมจิปันจีเน่อากูโซจีอาจจะเดินมือบีโร่ต่างจากนี่เลยเอ็มมาไม่อะไรไม่เชียวชัวร์เลยมาเช่าเยี่ยนนี่เลยลาสวยเปล่าเฮ้โซจีอาจจะมามาเต่าแต่จ้า
อากูตอบไปอย่างเช่นนั้นได้ไหมล่ะน้องสองอาจารย์ยันตียาวจะน้องเนี่ยไปกลีโรโซจิโอชาโบชัวร์เรียวทว่าหลังแกจ่าเลยจีรองจีมาจากมาพายุท่าเลยชัวร์เลยไปก็ไม่ยากแกมาเป็นคุยอันตันเลยสู้สู้เงียนเงียนจ่าเลยฮะพ่อมาเสียด้วยเหรอพ่อป้าใส่ลูกกุหลาบเพื่อจะไหนเพื่อในวงชาเลยจะน้องดูอย่างลูกพี่ชิวมีด้วยยาวไปกุศลมีน้ำมาชินเลยมีบัวพี่ส่งในวิสุส่ง กูโซจีอัตเต้กวยวิมูราเลยยี่สิบสี่ห้าจีเนาะอะคุโรอะคุโรปะทูน่าชอบตัวเลยปะทูมีอาชูตัวเลยลูกพี่จีมาอาลีชาลีจีเนี่ยจะน้องมาจ้าบุเรอัตเต้ก็จะเชนวยโอเฮติโซนี่เลยโซจีบาริพี่เนี่ยเลยวันจีนี่จ้าไปเลยจะน้องเลยที่จ้าจีหวังโซจีเอรู้สิเลยโซจูเรต้าไปรอจะน้าเป็นหนึ่งวิเฮอันนี้เป่าเวนจะงาชัวตาเรวันจีนี่จ้าโลจะน้องเป็นเชยอย่างตัวเอ จะน้องมาอุ้มตามมาเที่ยงบูลากี้ยาโกรันตุเล่เที่ยงเนี่ยล้วงมันเนี่ยยงถ้วนี่อะไรโซจิโซจิลูกพี่จี้อ่ะใส่เนี่ยกูมาแก้เที่ยงนี่อะไรอันแม่ไหมกูโซรูอุดูในใจไหมเนาะที่เด็กข้ามาพี่เนี่ยเนาะเนาะเกษียดอโซจิอุ้มตากันเนี่ยชอบลูกยามมาพอบุให้กังโซจิไปดูเลยเล่นอะไรโซจิเอไปเชยสิโอไปกลีเอ็ดเลตีเจเจคลีวันตัวเอ โซจีจะเช่นเนี่ยเป็นโลกาจีนอัศจรรย์ตัวเลยจะน้องเนี่ยไปกลีโรโซจิโอแทงอ่ะเองอุปยานาเกจาร์เลยทีนี้ก็มาเก้ามาละถึงกูจีแทนเจียร์ละจริงจีเลยปะปะเล่เล่ยังไม่ยิ่งออกมาช่างยูกลีจ่ายยังตามยูสิโออุติโคมังลาเรมอโตกลีตสีเอริมอโตเทอุคงบอกมาและเช่นเช่นกับปุบุกะเกะไทยปาลาเรซงด้วยกับลูกพี่จีสอดเดมังเนี่ยรูซีดูรูปเชจาร์เลย เปลี่ยนเนาะมีกูสอนในส่วนเองเงยพี่มาเนี่ยเลยเปลี่ยนเลยนี่โน้ฮูกันนับยันจนรู้เลยมารู้สิดูขอดาลูน้าพี่เป่าลาสั่งมาตู้คู่ใครแม่ตียาเราเลยยังตาเรามีเนี่ยพี่มีเอ๋ที่รู้เนี่ยตู้ส่งด้วยยังตาเต็มมองสิมาตั้งหลักเกจาร์เลยกูสอนข้างหูเช้าอ่ะตีรีบารีมาด้วยอ่ะอีอีอีบากเว้ยกูสอนทำอยู่ด้วยจงไม่ใช่ลูกไม่ตัวเลยเอเม กูโซ่เปียวบอกว่ามีจ้ารถด้วยจงเสียจ้าเนี่ยไหมฮะข้าวสวยใส่ดีไซน์เชียวหลายเลยค่ะรู้สิทุกอาโซจิโอตรงอากูโซ่ใส่เนี่ยสาวมีตั้งเงี้ยเจนอยู่ก้ามาทายชอบไปลาลูตัวจีลาวไหมไอ้หน้าโซจิเลยชิงอะไรของไปกาเลยซาลาลาเจ้าข้าวสวยด้วยมาซาเบียทีรู้สิทุกอามาลาดิวชวามารอมิลิโอง้าคู่พี่เลยเจ้าติดตัวตะแผ่นบุลลงนี่ลาวไป รู้สิทุกทว่าตัวรักกันในวัดแข่งจารีทีปอมลาลู่โซจิเสียบุลาเลยอุ้มส้มเหรอล่ะเฮ้เอ๋สีดำมาแค่เจ้าอาม่าจีอาซาบีใครไรหรอวะลูกพี่จีมาเชนเว่ยป่วยมาแจกของตัวเลยเฮ้เอ๋ยี่เลี้ยยอดมาพูดอยู่ตัวฮะนักขายอะไรอเมย์อเมย์ตาจีกันท้าบอมยาไม่มาเดียวคู่ลาเราน้าเดียวกับซาบีตระเดียบ สาวเพื่อนพ่อพัจจิลาเตะขามารอเทริโมมีดูชิดตัวนักกูไล่ตัวบาบีเทริโปมีเรียมาเปลี่ยนหลักเข้ามาไหมกระโดดเข้ามาเลยแต่มีไม้รู้สิทุกเอามาลิบยาเอ็ดลูจะโน้ตเตียวคุยกันนะเสียดูเย่กูร้าเลยจีจี้อาจีไม่มาเรียวชงเลยเนาะเนี่ยมันหนาไปตั้งยังไงอะเอเมนี่นูฮามาเรียจ้าอารมณ์ไม่มาเรียวมาสอกันเนี่ย ทีนี้เช้าทารวัสีเป็นเอชมาหิเย่ชงตาอัศจรรย์ทางยังงัดตัวไหมที่สก้าเราจะเอาเชิงกุลลูกแค่ตัวสิเลยที่ยังด้วยกันจะเอากระดุ้นด้วยแต่เต้าฮักป่ะเมนูฮักก้าต้องเสียยี่ไม่ยากเลยกูอีบอกยาเสียดูกาแม่มาเมียนลูตัวลีว่าเวไม่มาเนี่ยด้วยกันยาวจะเอาเล่ไปสาบีแม่มาเมียรู้สิรู้ว่ามีแต่มาลงเงินเสียเดียวเหตุตาเนี่ยคู่ยาไล่ปีตัวเจ็บจะไปถ้าจะเอา คงยิ่งเจ๋งอะไรตัวอันนี้ทางตะวันว่าเจ๋งอะไรมาเกวี้ยปีนละจ้าอุจจารตัวจงไหนมาไว้จีจีเจเจมิงลาสั่งไปไล่เดอโอเยตัวยาอัตเต้เกวี้ยตัวขาดเดอโซจิเล่ตัวกาลาตาริโอเก็บบุมิมยาปีไล่ดูโน้ตใส่ตัวจ้าเลยลีกาต้องเดือดเสียงลูบิวบาเวียช่างตัวแข่งกูเล่ลูบิวบาเวยันนี่เก่งอาคาตะเมียมาพิบาร์เอแต่มาอยู่นบีมีคนละมาไปคลีดูกาลาตาตะไตตัวไปจ่อเชนแค่นี้จ้าเอ ชาวบุรุษละกว่าจงนั่งอยู่ไอ้กะลีลูจีลีซายาเร่จะเอาตัวชาวลูจีตะตายเย่
แล้วพี่จะไหวงานเลยสู้พี่ลาวอะไรจะน้องการอตัวถั่วลูกบอกกูเสร็จเขาบอกนี่ไรกูถั่วนี่ยาระทัวร์ข้าย้อนเลยแล้วเสียเนี่ยแล้วเฮ้แล้วหาไรฮะบาดานุเลยฮะสุสุนยันยันอันตันุจ้าการลาดาริเลยจะแต่งตัวเลยตะคุ้มยาละฮะจะน้องตัวลูกจีไว้เลยสกังซาตะขาช่วยเลี้ยงสิ่งกูลาจีจ้าเลยมันรู้สิเนี่ยเหตุน้าคุยเลี้ยงจ้าริไปท่าไอ้เราคุยอยู่เฮ้คุยอยู่สบายละตาเจคุยอยู่สุเรตังกูจ้าเลยยาเนี่ย คุยอยู่สุเรตังกูจ้าเลยยาเนี่ยจะน้องก้อนนั้นจีตัวเลยแล้วสวยรุ่นนั่งลงพิวจีเลยตัวที่ยาตัวเลยทุ่งสมาวิยอดังเป็นสีมาสเปนเดซีลานี่เลยสันนิมานะอัตเตสเซอร์โรซิโรรูปเชียบาร์เลยจะเป็นมาเลยมีอาการอับยืนในลานี่เลยคุยอยู่นั่งกูลูโอจิกาไลลานี่เลยคุยอยู่เฮ้สเปนกูสะเจ้าว่าส่งที่เนเมรูซิโรยาวจ้าเลยอะ คุยอยู่กันเลยตัวอย่างในสเปนบอกคงเส้นไปรอปีตัวเลยคุยอยู่กันเลยตัวเชื่อมาเปลี่ยนจ้าลาเรรูซิโตกูใกล้ตัวเลยคุยอยู่กันรูซิโตกูใกล้ขาทัดปีตัวเลยรูซิโตยาวจ้ากับเปียปีตัวโลรูซิโตคุยใกล้แค่ไหนมีกูอย่าลูกพี่เจนุ่งงานยิงลูลูมีอยู่เปียมุ่ยไล่ตัวลูกพี่ตัวเลยจีจังคุยกันตัวกูลูยอมมีพี่เลยลูกโอจี้อ่ะคุยอยู่หน้ากูถ้าเรามันจะไล่ตัวจ้าเลยแล้วเฮ้ไล่ฮะ โซจิรู้สิทุกปีก็ทำไมยังเชื่อเตล่าแค่เลยโซจิตุ้งเอ็มมาเลี้ยงก็เปียบออกมาทางไกลไปกันเลยซีมูเลี้ยงพี่ขอสังกว่าหาเสียงตัวปีซีมูเลี้ยงวิลาวิโอยังเดียสเป็นยาปีขอเปียบไปตัวเองมูโชมาอยากมาจะนอนอุจจารุพี่ขอแล้วไหมจะนอนดูบ้านซาโลยามะมันตีบ่าวงี้เจ้าเนี่ยสิรู้สิทุกอารมณ์ตั้งยี่นี่เนี่ยงูเนี่ยใช่ทุ่งเชียงมาจะนอนนานไหมมา สิมูเลียพี่ก็เลยเชื่อตัวนับอยู่นี่เร็วใจของลาบินาเฮ้แต่ยังเหล่าชีพงพี่แค่สังกว่าเฮ้กูตัวปีคุยอยู่กันเนี่ยชีเนี่ยมันเตี้ยหนอพาลงมาเลยบ่หูตัวอาจูเป็นยานี่ตาจี้อะไรต่อมาท้าเรื่องชีพงยาวลาเลยกระโดดบาดเจ็บชีเส้นเส้นเส้นวินาวมาองศาเงาเก้าบอลเลยสับยาตรงต่อไปจากเหตุตาจี้บ้าเสียมีคงช่องตัวเปลี่ยนเนี่ยกูตัวปีกูจะดูหลังมาซีจะน่ากังเมทเนี่ย จะน้องมาตาจีเนี่ยเฉยแต่ยิ้มสูงนี่รอไปกาบอลเลยสับยาเนี่ยอันหนาวเส้นใจอังกูรันซีจอไปเลยเด้อแต่ลูเชื่อตัวนับอยู่นี่ยาพี่เวกิสาร์จะน้องพี่ซีตัวมาตาจิ้วเช่นยาเลยตาจีจะน้องคุณลองด่าเรียซีมูเลเซียจ้าทารายแต่งลูกปีละอาม่าไม่ใช่นายมาเสียชาบะห้องเย็นปีอ๋อจะน้องเนี่ยตาจีสกับพี่เนี่ยสิอู้เจ้าดูรูตาพาดรวยยาวนาจาเลยตาจีเจ้าตมิลีบอลูนี่เลยปะ ปู่บ้านเนี่ยที่อาเจ้าดูเสียงบุรีพี่เร่เชื่อตัวนับอยู่นี่เนี่ยลูกเสียชีวิตเราเล่าไปบีขมยารัวมียังตาเสียงกูเต็มบุอเมียนเล่าจาระอเมสสวารรลีดาเดมโยแต่จีบุยานเนี่ยพี่บอกจีบีรัวจะน้องดูเจียดีเอไอ้น้องมารออุจจารุตาพาดเร่รู้สิรู้ข้อการมียังตาเสียงกูอภินิจาร์เอที่เข้มเชื่อบีรัวจะพักแห่งจ้าจะน้องดูมีตาสูงมันน่าสาวไว้เพื่อนในจ้าสิพี่อุตุปี อุตุปิชิบาตละจะนอนเจ้าดูวะอุเจ้าดูสุรานี่ไม่ได้ยังอ่ะมีหน้าเต้นเงี้ยพี่ตัวเลยชิบาเลยพี่ลาบิวทำไมสาวจะนอนเลยทำไมงูเลสตะกะอภิญทวจิไลยาอุเจ้าดูรู้สิดูเนี่ยดูมาชอบมีหน้าเนี่ยตัวกูด้วยไลยาเลยอาณาเสียซาดาวปีบีลาบิวอ๋อมีตาสุไลลาจาราวจะจาวะแต่มีเลี้ยงนี่ก็ไม่ละโอเคปะปะโตปะปะโตเจสุเจ้าเปลี่ยนเจ้ามาลาบิว ถ้าเจ้าปะปะตัวกูต้องมีกระโดดฉันลงลากให้รับว่าที่จะกันเจ้าเรามาหูจะข้าหรืออุเจ้าดูลาใจเนี่ยเต็มไปป่วยใจอย่างเป็นเส้นทารีมาตีมีเลยเอ็งตัวอะไรหาไม่เข้าตาเว้ยจะน้องอากุญยาอปาริกาชีเราไม่เข้าตาเป้อปาริกาอากุญยิมาไม่เข้าตาอุตุปิยาสิยงการอุตุปิวชิมวันนี้จะรับยาน้าสาวมาอุเจ้าดูเย่ได้รู้มัวแต่เจ้ากะลิมาเรียสันน่าเลยแต่เจ้า สาเรอเจ้าเนี่ยเจ้าจะน้องเนี่ยดูไปคลีเนี่ยโซจีบ่าชอโนกระโดดข้างไหลจ้าบารีเชิงอาส่วนใหญ่เป็นเส้นเช่นตาเรอู้เจ้าดูมีตาสุกะมานาตะคุยตาเนี่ยชวนให้แค่เก่งๆในเกจ่าเรมามองมาเลยสั่งเกจ่าเรรู้สิดูคุยกันแข่งอะไรคะจะน้องดูตัวน้องกะอุปการมาพิวเก๋เว่สิตนาอาทิตย์เนี่ยกูยิ่งแค่จ่าเราอู้เจ้าดูด้วยเหมือนตัวพี่เรนเอา ใช้ยี่ยวยี่มางวยย้อนหรือว่าใช้สองอ่ะป่าวเองแค่จ่าเจ้าเลยมิงลาจะบ้าเพี้ยแค่ยาเลยแล้วเปลี่ยนโบกางวยนั่นเอง
Adin ni jah cerutu yang lain lu ada nak bawa me? Ajoi mulai tahu yu me dia, ha kau nak bawa dia? Di kene mana ke? Jono ni tu bejo baik kiri do, mati mian cuit dia temen jo bukan nuri san ni jah si? Do saya tu kuro Lisa tua bi dia, alu dia, belu ke sari jah jono ku Lisa yang arung soji ya? Oh, dia ama tu bejo temian awal ni terci lau, lain yang tarik ujau tu jio. จอดแต่ปีไหนเนี่ยเสียงตัวก็มาลีซ่าลุยยะยะอุลิตัวปีแต่มีมีมีเนี่ยเนี่ยป่ะเฮ้ยมีเนี่ยมีมีเนี่ยแต่จังเลยยาเลยไปกันเลยอ่ะโชว์เปลี่ยนเส้นเปลี่ยนเพชรตาบ่โซจีเนี่ยจะน่าดูเจียหยาดีเลยมีเนี่ยวิ่งเหลี่ยงเลยมีเนี่ยก็ไปกันเลยแล้วสั่งปีทารายช่วงผิวเหลี่ยงไปเลยเช่นเรื่องอุบลาเกเลยเชื่อเสียงเลยมีเนี่ยเย่เช่โอ้ช่วงกันเหลี่ยงเปลี่ยนอ่ะป่ะ ชาวป่าเจี๊ยขนอนี่ขนอนี่เนี่ยจู่ๆเนี่ยมองจ้าอาณาลาลูจะเอาเก่าเว้นทิ้งไปยังไงสู้บ้าดูมาเจี๊ยปากกิสามยาชิลุเลยเว้นมาทิ้งลุเลยไม่ยาวเลยที่จะข้าสู้เยสแค่ไรยาหรอมาโอ้โหยามาลีรู้สีข้อค่ายไรดูบ้าอ๋อลูปากกิสามยาเลยตุงเงี้ยมาเออราโรรู้สีเปียวมาตีมาบ้าต้องงูงูตีเนี่ยเอ๋ป้าป้าโตมาไล่เขยเลยยาวอะไรเด้อุบายโตลุบไปยาวเลย เอ๋เก๋ไปคลีแต่ฉันไล่จีไปไล่ออกมากว่าเฮ้ดูยามีอาจจะโน้เล่ไล่ตอนไล่เหมือนน้องเสียดอกที่กองปัวเลยเอ๋มาตีตีว่าล่ะจ้าจ้าในเลือดทำเมียซาเจนเราอยากมาไปคลีเปียนาเลยไปคลีเมียนาก็เต็มกองลีบูจีจะจำหมอบีรอเอ๋เสียจำเป็นบอกมาทางชาไล่เด้เฮ้กองเลยลาลีทำเมียจะขาดเรื่องซาลีปากกิสานเนี่ยมีอุกขาเลยเอ๋ เมนูลุงเอ๋กิสานเนี่ยลูจีรู้เจมยันนำมาพิจารณามาเล่าจานให้เห็นไปกันเลยเลสเตปีนาวทำไมไว้มาเว้นทางไรเงี้ยอ๋อไอ้เชยกิสานเนี่ยมาบอกว่าใช่มาก้องเสียพิจารณาหรือเปล่ามาตีมีงกาไม่มาตามปีปีสู้ยิงใส่เนี่ยเว้นไม่ได้ไปเลยนี่หากาทิ้งด้านไหนเหรอชูบีโอตีตัวชาบีเฮ้ไม่ยอมนายเสียบาละเฮ้ใช่มีเสียงบีตัวยันเนี่ยพิมาพิจารณาเลยเหรอไก่ จะน้องอู้เจ้าดูเองอ่ะพี่ไล่ออกมาไหมเฮ้เสียดูกะบาลเราไหนมาไม่รู้เลยว่าเมียเจ้าปีไหนวะเฮ้ไอเสียดาวอาจารย์มาจ้าบามาจ้าเนี่ยกูเจ้าดูอ่ะอ๋อเสียดูกะเลยคุยลีตีราเวียกูอธิบายให้สาววินิเอามาละเฮ้มีผิวหนารู้สิดูมหอบุระรู้สิดูอย่างมวยสาวพาคุยลีคุยอยู่เปลี่ยนในรูนักคนรับยาโซจีเนี่ยจะน้องอธิบายเชื่อไปรอมีเมียเขียนรู้สิมาเก้าหน้าพี่นี่ละ อะไรเปล่าบุ๋มยาเนี่ยเอาไปเหอะปาจีสังนับเปล่าเนี่ยไอเดียเนี่ยฮะอ๋อกูอยากกลับมาเอ๋กูอยากเที่ยวผู้จ้างคุยเรื่องแต่เพียงแค่อะไรสุดหรอเนี่ยเราแค่จะอยากรับบุ๋มยาเอ๋เนี่ยกลับมาเองอ่ะคุยตีลูกแค่สามปีหรอสามนี่แหละยันนี่จะสาวหินลีบาลีเช่นสาวเหอะแล้วดูปีหรอเปล่าอย่างเอาไหมแล้วดูปีหรอเปล่าอย่างเอาไหมมันน่าสอสอซีซีจอยาแต่เจ้าห้องเธอบอกกูสู้ยี่เนี่ย ลูกพี่จีจะโน้ตเองเชิงเวทเวงเวลาแก่เลยโซโซซีซีไปด่าลามิวเนี่ยฮะโซจีติ้งแต่ทางสู้แต่ลองเชิงด่าลูกชุดด่าละฮะโซจีอาเอียทำยันนาเต็นเนี่ยไปเคลียร์และไปจีไลตีเลยพาจีเนี่ยเลยมินยามาเนี่ยปีสามลูกละชาบีจะมาอีกการเราต้องนำมีไปแกถ้าส่วนใหญ่กูคันคายท่านอ่ะกูงับพี่เมื่อสักการ์ด้วย โซจิมาไปเคลียร์พี่เสียสักการ์ตะคุกคุชินิมันตีจานิโลจะเอาบ้านน้าส่วนไหนไปไอเดียอะไรมีอ่ะบ้าตะคุกดูวิดีโอมินตาจานิอ่ะไปแต่ยานี่พี่บอกว่าตัวจงส่งกุ้งสุราแล้วก็ยังจะมาจ้าไปเลยเฮ้ก้าพี่เสียสิเราเมียนเปียวแม่มาเมียใครท่าสิดีเลยมิงลาสาวน้องไม่เลยไปดูเลยเมียนละอุจคาเลยอัฐุทันพี่รอพี่ละตุ้มยาด้วยพี่ตัวละ แกมาไม่ตีดีกว่าไก่พี่ไปตั้งยังไงมีเย่เมียนเนี่ยเลี้ยงรอดไหมกว่าพะเมียนเนี่ยเลี้ยงรอดไหมตู้ป้าจีใจอะไรแล้วสโลว์มันจะเล่าเสียเฮ้ป้าตั้งยังไงแล้วพ่อปู่ตาเปลี่ยนท่าไปหรอเมียนเนี่ยเลี้ยงรอดไหมแต่ถึงจะอะไรอย่างเนี่ยไปคลิปเนี่ยนะเอาตู้จีพี่ตัวเลยเมียนเนี่ยเลี้ยงรอดไหมเลี้ยงรอดไหมมินตรีงาเขาโยโหยละโซจีอะ จะโน้ตดูสิบาไปสามมาไม่เอาตีว่าล่ะโชคขับบาไปเนี่ยโซจิรู้ว่ามันตีใจก็ยิ่งก็อยากเอามาเศร้าเนาะจีหลงโซจิเนี่ยเสียแต่เดินจ้าไปงามังลีที่มันเนี่ยตู้ใจชะตาเลย
ก็พี่กางเฉลี่ยมาสายาไปเนี่ยตีตัวเขาไหมเขาปะจูเซ่ชาในเมจูมันเดียมะทำไมเล่นท่าจูกาสาวว่าท่าไรปะเบียเขาจะเห็นงานละสวยรอนนั่งลงพิวจีเลยจีดีหรือติงทางมาเชื่อจีเลยเขาใส่เส้นเลยตีไว้เนาะนี่บ้องเห็นยามยานในเนี่ยชูเมตัวประตูมีอะไรมาเตมีมีมาไว้จะนั่งดูซ้อมว่ามันมีมีเรียมยามเนี่ยจะดูตาโอไปคลิกกาสานาสวยมีลายใจอ่ะ จ้าวปจีสยาจ้าวเว่หมามาเปียเฮ้จ้าวเว่หมาหกละแต่เดี๋ยวมีอะไรจ้าวเว่หมาสุดเลยปจีสยาก็ไม่ตีหรอกป้าประตูโม่เอ๋ดัวอ้าหูตะกาจะนอนเสียงโตชงเท่านาไล่เตยหนัวมันมาเมียนลาโรชวาที่ละแบบเป็นจีเอามาปจีสวยเนี่ยตุเลียเอ๋ดิบิเพราะว่าโตโตอัตจีจีเทพยองเปียวมองสิ่งในลูจิมหกละตัวเจนใจในจ้าลุละเฮ ถ้ารอมาตีมาม่าเนี่ยอุจจารุเนี่ยกูจะจีอารอเจงกรีก้าไม่สวยเท่าหนุ่ยเลยยังต้องเล่นบิดอ่ะเพื่อสาวอันนี้บิดอ่ะตัวกว่าโซจิไปคลีอัตนาจีเนี่ยท้าอบิดอ่ะแต่ชูรูแชมเปี้ยนอุปีถอดตัวเลยเฮ้เฮ้ไรจ้าวดีไม่ยัดอายุลีบารีเช่าลงมาเลยมั้งเดียวไปคลีอุนี่อันนั้นไรสาวไม่แม่ใช่ยังมันมีเอาจ้าลายยังไม่ตัดเองอุตาเสียนจะเท่เท่เนี่ยสาวเนี่ยเลย อู้เจ้าตัวเองพิจารณาตัวสามาสู้ลูโซจิโอไม่ยอมมาเลยตัวสาวใครท่าเลยอู้ตั้งเงี้ยมาเลยใจเสียชาลูกูไปเล่าหาอยู่มีอะไรตัวงูจะมีหน้าไว้จีเลยจะเกี่ยวมีหน้าเนี่ยบอกว่าเลยสู้จ้ากับผู้ฆ่าแบบนี้ตัวอู้จีตบบ่มันลงสนามเอาไปรอมีมองในอะไรดีกว่าแต่จะพัฒน์ตีจ้าจ้าโตโตว่าเจ้ามองอ่ะงั้นเงินเต็มที่นี่ด่าลูกเยอะจะน่าละ ตัวประกาศสีลามยังไปลงนี่ละเชื่อเปล่าตีหลุดเลยฮะอภิโยเจ้าตัวมองจังมาตีอ่ะแม่ลูกเสียตัวไปจะเจ้าหน้าจะเจ้าไว้มองมาเปล่าโอ้แต่เนี่ยจะเสียใจเจ้าไว้มองจะน้องเองงูเช่าลายไอ้แอนดี้นี่ก็เหนาะตัวแต่เนี่ยมันตีไม่ได้ใช่ไหมเจ้าไว้มองก็แอนดี้คอยไล่ลูกตัวเท่จีมาอ้ำนะฮะพักกิจสามยาเลยเสียจ้าไอ้คู่ลูกมิมิงลาชีเนี่ยมันน่าเคลิมามิมิงลาชีเนี่ยกิจสารลาลาบาเปล่า ท่านนี่ฮะจ้าเราอ๋อสุบ่าวพามิงลาเกี่ยสามยาเลยกูจ้าเจ้าว่าไหมมิงลาเกี่ยสาวว่าสุมาจะจะโนกูไรลาเพดาวะเฮ้ใช่ไหมก้องไหนจ้าปนี้ธรรมะเลยตรงตรงเนี่ยฮ่าฮู้บ่าวมิงลาว่าเปล่ามิงลาสาวเพศสันลาลาพิดาวะอันเดอะกูรู้จะกูจะการลาเพดาสุรเลยไล่มาบอกกูจ้าเอ๋จีจีสุดจะมาเลยตัวตัวเป็นอันดีจี ตีกันนี่จะเอาเมียอันดีจีเนี่ยเข้าไรด่านาจามีกันอะไรตัวเอ็มมาแม่ไม่ใช่เราเนี่ยมาพี่เสียดอเสียดอเห็นโซจิมิวอุจจารุเอ็นนากาสองใครท่าเลยกว่าจะนอนพี่เสียสิลูลาลาบอกเนี่ยพี่เสียพี่เสียไปคลีดเต็นลาโซจิโซจิอาตุสกาวจะนอนดูเลมียานาไซนี่จะเราจีบีชัวมาซาบีฮอบพี่เป็นลาลูตัวเร่ไซยิสยารีไอเดนิวเพงอ่ะ ทูมาทูสุเรตเดมิวปาลาราปอบยาปาเลเฮโซจีนี่กาอุจจารุเองตัวพี่ว่าต้องเจอโลแต่จีสียาวหนีไปละทำไมหมอหูปจีสยาวเชนชาลุล่ะเช็คกูตาวิสามีกว่าเอ๋อเบาหม่อมเอร่าเรตคู่มามหูเบามามามีอ่ะจะนอนเปียวมาไหมเกะดาสุยเล่เปียวมาเปลี่ยนไม่เมียนเปียวกว่ามีวิดีโอมินดาไอเดนิลล์มันนี่เนี่ยต้องยังกับเปียนลาเรพูกว่า ไปกันเลยจูดเช้าไก่ไปยวนเปลี่ยนทัดตัวราด้วยเลยเปล่าที่บอกว่าเราทีมยาป่าเวมยันยันนี่เฮ้โซจิเอ็นเน่โซโซ่ฮะพี่ฮัวล่ะก็ตัวเป๋ยันยันไล่ปะเอาลิ้นตะคุกคุมยาเพียงน้อยจุดตีมาที่รู้เน่จะน้องเน่โซจิยวนเปลี่ยนกูพี่ทัดเข้าใจยังฮะเสียตัวฮัวมาฮัวมาโซ่เดี๋ยวมันเปียกูจะน้องจีไล่ต่อและแปลงเป็นจีบอมาไปกันเลยกากาจีเจเนียลมีนายใหญ่ ให้เขาไปกันเลยมันลงเนี่ยตั้งยังไงไม่มาไหมและแปลงเป็นชีบัวไปกันเลยจะโน้ตอ่อนตัวนี้จ้าตามไปหรอพี่เจ้าจะเอาเงินงงจีเลยลูบัวสุราจ้าเกล้าไปทุกเบี้ยจ้าจะมาเบียจ้าลายเอ็ดเจ้าเนี่ยลูบียทองทายเอ็ดเจ้าที่บุรวยเจริญไหมลูบัวรอจ้าเกล้าไปเฮ้เสียดอกพารีลาพี่เนี่ยเลยเสียดอกเสียดอกเสียดอกตูน้าทองนี่ตรงนี้เสียดอก มีมาแต่ยังตัวเนี่ยกูแต่กูสนุนเดชสระลูกพี่ลูกเนี่ยหนุ่ยเลิกป่ากว่าที่ลูกเลิกกูพาตายยาเลยแล้วมาขันตะโลแต่ยาอุบลีกาเลยคุ้มอยู่ทารามห้าเปล่าตะเบจี
และปั่นป่วนจุยรุ่นเนี่ยเปียงจะน้องใหญ่พียงพียงเตียรอยู่ไปกะลี่อ่ะน้าใส่เท่านี้เราด้วยอ่ะลูกโซจีอาจจะลากาที่เราอ่ะลูกกูพาตาอี้อะไรแล้วมาขันตาลูกเตียอุบลีอะไรขึ้นผิวทารามาเข้าเบาตัวเบจิและปั่นป่วนจุยรุ่นเนี่ยเปียงจะน้องใหญ่พียงพียงเตียรอยู่ไปกะลี่อ่ะน้าใส่เท่านี้เราด้วยอ่ะลูกโซจีอาจจะลากาที่เอ็มมูมิวจูนูดูฮะพังคาที่เอ็มเข้าเบาอ่ะพังไงอ่ะงากระบะขยามาเลยกว่า ที่กบ้าจีมาเมียเมียเนี่ยเดียวเทไม่มาเชื่อมาเข้าบ่าวกว่าเชื่อด้วยจงนี่เลยไม่แน่งามามันเหี้ยบ่าวกว่าไอ้ที่ทุ่ดมาเว้ยบารีลาพี่นี่จ้าเลยเอ๋เมียนตัวบุญนี่เราเนาะจะนู้ดูพี่เรศการีน้าวิ่งข้ามมาเว้ยตัวอีตัวเองเมียนเล็กข้ามมาบ่าวกว่าไม่บ่าวจะน้องอาพาลงนี่เลยเปล่าเมียมาเสียมองไปช่วยช่วยชาติบุญจันนี่ลูกจะนู้ดูว่าตานี่ได้ตานี่ได้ จะจีเสียบ่ะกูเคยสั่งให้กูเอาไปหมดแต่ดาวเนี่ยถ้าพี่เอ็มงาเอาไปบอกบ้านแต่ละดาวงกว่าพาเลยบ่ะพาจีตาแกนับเอาลีที่บ้านกูลาเรศโลกูชอบไปบอกแต่จีอ่ะป้าเว้นจีตัวใหญ่เหมือนกันไม่เปียกเปียกสิ่งนี้เลยลีพี่น้องมาอันยามาใครเนี่ยเล็บแบนบุญยาจะเพียวเพียวจุยไปรอเนี่ยไม่ใช่มานี่นี่สวยสวยก็โซจิอยู่เพียงแค่ท่าตลอดเอาไว้สิวงี้อยู่นี่เลยยามยานี่เสนอสั่งเรีย รีบมาลงลุงนี่เลยยามนี่ยังบอกว่าก้าวสู้ลาวอะไรกูไปคลีเอ้กันเสียสียาลูจ้ากาเปียอต้องโนคันเกียร์อะอะคุณเลดข้ามามาด้วยบุเรแต่สิ่งที่ยังกูเล่าทายเรามาเลยยุ่งเหยียดวิวซ้อนเนี่ยตุนักขันด้วยกันเชยอยู่ตลอดเปียเปียนี่เลยยามยานี่เย่ยามน่าละลาเลียวไปคลีคู่จีนี่มีเลยยามยานี่ที่ลูมันจะไหนมาเลยชะดามันชะดาริอา ที่ใช่มาบ้ามาต้องมือหน่อบ่าวกูไปเคลียร์อุลิสีสนามยานเนี่ยบรรลุโลลุนซาลูชามาเลยใช่ยานยานเนี่ยสิบปีอาปีจังสกันเลยกะที่ที่กามยานยานเนี่ยดูชงลีมาปาลาวาลาชงลีอันนี้มาเก่าเทเน่กูไปเคลียร์พาจุจุมาสาวที่มาเลยตู้อาซาเต้นจุยโลใกล้ท่าหน้าบ่ยูนิวตัวเอลช่างลีมานี่เย่ผู้อันนี่เราเมียโลไปเคลียร์คือยูน่าใส่เน่ ซีมันมันเทนอ่ะแม่ยานเนี่ยยานเนี่ยเลยแต่การตีรอตัดที่เชจะไรตากูไปเคลียร์กูมันเนี่ยแต่เด็ดตัวข้างกันยืนสามเจ็ดเฉมียานเนี่ยกับไปเคลียร์ไปกูเลิกกับจีบียานเนี่ยจะเด็ดตัวเนี่ยแต่ตั้งลงแล้วด้วยตัวจะไรตากูไปเคลียร์ไปรู้เรื่องอะไรยามยานเนี่ยอากูจะจีมียามหมูไปเคลียร์ไปรู้อภิเษกพี่ยามไม่มาเต็มเพียงนี้เลยยามยานเนี่ยการเราตู้เสียผิวน่าใส่เนี่ย พี่ว่างกูไปเคลียร์โอเอเอ็มยะยะนี่ก็เป็นประตูโหเฮ้ยยามยานที่ยาวเนี่ยยามยานนี่เหยียดจริงยาหลังเนี่ยเจ้าว่ามองเพี้ยนนี่เลยยามยานและแปมเพื่อนลันลันลาเก้าตาสูรุไล่ไล่ลาระไปไปคลีเล่เช่าเช่าเนี่ยเอาเปลี่ยนใจยาวอันนี้เอ้กูไปสานี่วิอันนี้เนี่ยซาจะเอ้เขาเบาเอ็ดจะดูซาจะโนบะ เจ้าว่ามองคอยนะกูยามยานเนี่ยก็เกลี้ยไล่ปากแกยาเลยตัวตัวตัวพี่เบียวไปไปคลีเอยามยานเนี่ยเจ้าเบียงกูนั่งโยต้าตาสว่างจีบีใจยิ่งเข็ดไปคลีสิโอยามยานเนี่ยก็ยูดีเลยก้าแต่ส่งที่อันตัวเบียดเจเนอจีเนจีบีอยู่ทักกันตัวเลยทูว่าอาบะไปคลีไม่แน่งานนี้อาเจเล็บยันไล่เจเนกว่าตัวก็ตัวไปพารุ่งเนี่ยไอ้หน้าพี่ยังกับพี่เบียวเนี่ยเข้ามาเปลี่ยนไลน์เนี่ยเอ๊ ที่มาลีตัวยาวผ่าก็มาส่งดูพี่จีบอกว่าเนี่ยตีมาลีอะไรตัวเขาเนี่ยเทไปบุ้งกับพี่รุ่งลุมาลีแต่ส่วนนี้เป็นชั้นห้ามาบ่พี่น่ากันน่าเข้าชนชมบัวมาลีไปกันเลยอ่ะจะโน้ตตัวบอกไว้ว่าเบียดเดนิราวข้าได้รู้เส้นจะมาปีไหนเพียงนี้จะโน้ตเป็นยาผ่าจีโอลูจีแต่แม่มันนี่นายมาไทยนายหุ่นพี่มีเลยนี่กูเชื่อใจผัวมิเซกูขอลาลาลู่เล่าเตะเชื่อกูตาผู้หากามีอันเล่าเตะกว่าอะไรเจ้า จะนอนในนี้อาเจนเลจะเนื้อหรือเปล่าหน่อบ่ไม่ก็เลยอาจจะเล่าจีรามยังปีสกาเปล่าเนี่ยมีกว่าห้องอเมตุลงจ้าเราตัวมีอาด้วยสกัดถูกแทนไปแก่เราเนี่ยห้องอาเชื่อสุราบามันไม่ได้แก่ตะชูทูลงมีดาริชิเกวาร์เอ้กูใช่มารอเชนเน่เชนบีคันซามีเรคาอาเชื่อสุราเต็งใจลีลูกวนไปลีลูกวุ่นมองลีลูกนุ่นยันเต็งมือแล้วเนาะจะนอนละจันจีเนี่ยมาไกลยังเบาเสียตัวยา สักลงในโจกันแล้วไม่มากันเลยทักว่าอะไรไม่รู้เลยได้เช่นวิดีโอจีบี
ดาริชาวเซนซานี่จะรามาไปคลีอาจันโอดูดงอาทามิวเร่มาดุยเกจามากว่าตูลูจิเร่ซีเซนทาราคาเซงโกปลาตินาโกโปจันโอเนปัตตาไลมาซีบูอูเร่คงชาลูมีบงเนยชาวเตงาลูพี่เนมาจังมาเฮ้ตูเมงคลีกายอเนนดุยตะลูมาดุยเวเนบามะล่ะเอริฮาริมัมเมเปเนงโอลักกันนี่เราเนี่ยปูชาเนียเฮ้ถ้าจังเซนายะลูมาไลเป จำนวนลงตาอยู่ที่ห้องสองเลยนะบ้าบ้าตัวนั่งลงตาแต่อยู่ที่ห้องสองนี่ละตัวเราไม่ยาดอยู่เพียงนี้เว้ยกูจะจีหามยามยานี่อัดตัวจำนวนเท่าปุ๋ยช่วยเจตเนี่ยลู่เดียวลู่จำนวนกูรายงานอุ้มยันลู่ส่งลงไล่ตาบ้ามามามีอ่ะนี่ฮะเนี่ยส่งไม่ลู่ลู่เจไม่เบาเบาแล้วตัวมาอัดเต้กูเอร์สูบีถ้ายิ้มมือจะมือบิดอ่ะแล้วล้วนพี่ลู่ว่าเราเนี่ยป้ากูเอร์บิดามาเฮ่ไม่มีเนี่ยแต่มีเนี่ยสิเลยจำนวนเนี่ยไปคลีดู ในซาดูว่าชูมาตัวเรกูวิ่งเกจายาโดเซมิโอเคนก็มูลีบัวโคดันเอเซนลาจาร์เอคิสันซังส่งเนื้อตัวเรกูด้วยลายชาร์เอพิโอเซเซเซียโดบีเซียโดบีมันน่าโซโซมิวเนนจามาจันโอตัวส่งเนื้อจิมิอาเฮ้จันโอตัวมีสีเบมยองในลาอพี่อาร์เอยูจิตาจาวเวมเอาเน่บีมามิมยานี่เอพียงเลตัวเรตัวเปลี่ยนจามเอมิมิงลาวาเซซาโดบีทีมาลีเซียโด ตูมากาโตวตาซาเจเนสโลเช่นเจนเตลุเอฮอบาวซาซาเจเนสโลช่างยินนันนับไปตาเหล่าจูมาเจโนวะยันนี่ยังกูไปคลีลาปูบีวานอ๋อยันนี่มลาโรนอ๋อทาเบไปคลีมาชาไปตัวตัวจีพียงเลตัวเรยันยันนี่กูงี้จีอีอีมากเวตัวตัวมีพิโอเซซาตุเปย์จาวิมองเน่ฮิลาได้ทัวตัวเรยันยันนี่กูจีบี ไปกลีไงดูใจแค่ไหนไปกลีเบาขันซานี่ยาวเราจีบีจันโอกาอะไรดีสักการ์สุยาเร่ทวีจีมีเพียงสิบเจ้าจันโอเดียวเทเวโตเต็มเลยช้าช้าวันเสียโตจันโอบ้ามันพี่เบาลูน้องก้ามันเนี่ยเบางาเสียโจนิทานเชนเตนลาเกเรจันโอเป็นเลยพามาใส่ยามใส่มีมีอันนี้เย็บยองในตัวเลยตะโบขันเบี้ยมินิโยเร่ไม่มาสุราที่ลูกบ่าวให้ตัวเจีย ตัวไม่มากกว่ามาไม่มาสุราลาลงนี่เลยยามยานนี่กูอภิเษกมันเจมานี่เสียตัวยาตัวดีลูกยองในตัวร้านจะนอนจามาจะนอนช่วยได้เนี่ยบ้าบ้าไปเคลียร์ตัวโบราณจริงๆเนี่ยคนละนายนารีจะนอนมีอะไรจะนอนเล่นนอนใส่นี่ไรเด้ดีลูกนี่จะนอนดูเสียตัวเบ้ดูเหมือนสามาลงนี่จะท้องแสนใจยายาซาตัวเป็นลาบีเฮ่ตัวเบ้จะไปเคลียร์ไปเนาะไปเคลียร์จังหวะแต่มางูเต็นส่วนนี้เดียว ไอ้หน่อจะโน้ตตัวเราเห็นจะทำแต่เนี่ยชูมาเลยนั่นแต่นักเขียนเจ๋วทำยังไงทำยังไงด้วยผู้บริโภคนี่เลยเอ็กเคนเปลี่ยนจิตเสียเอาเช่าลามาไปก็เลยอัดแชทยาเลยไปก็เลยอยู่ยากูเล่นจีไรต่อยัดแต่งเสียงด้วยแต่เนี่ยก็เล่ายันนี่เราด้วยไรยาเลยที่ยาเลยยิ่งสาวทุ่งสาวนี่เหรอลูกสาวบอกว่าตัวเว็บเชื่อผู้ติดใจนี่เลยถ้าเจ้าสอนให้เชื่อพ่อว่าดูหลานใจมาอากูไม่ใช่มีอะไรด่าเจ้า ว่ายังโมโซจันโอกาแม่มาเดนี่อามากูจุลนไลมีเรจูกาตัวจีกังทองจีมาตัวเนี่ยมีเดียพี่เดียมาชินเนี่ยไปคลีโอมีนตุยตัวว่าเลยจันโอนัทเทนนี่เนี่ยพูดถ้าตัวไปคลีเอตัวใส่ปูตัวเบลและสวยรอนเนี่ยและอันเชยมาตรีมักกะมีไลโลดูเรียอามาจุลนไลเปียเนี่ยคามาโรไปคลีอาชามุเชยมียาโรโลตุลเทกะอเมพีจานี่มาอยู่เยสันสันเปียวโนเร ว่าตอนที่พี่หลานเรียนมากำลังเปลี่ยนเลี้ยงจานี่เลยแต่ต้องซื้อแต่ต้องชินนี่เลยเนี่ยตัวพ่อองค์นี่เราไม่มีเอาดาวว่าจี้อาเชนเนี่ยเว้นใจมีตัวยามาลีเรียมาเปลี่ยนเวก้าเปลี่ยนจ้ามาอาจจะลบปงเสน่ห์ตัววัดจิ๋วด้วยมีอะไรมาเจอมาเปย์ยาชิหลานเรียกคนกลางอุจันโอเล่นโลกการลงมาเพียบผู้พารุเลสุโรตัววัดจี้ก้ากูอยู่กายอันนี้ท่าลูกอ่อนโฉงกันนี่ยาลูกจันโอเชนามากายเพียนี่เลยคนนักการว่าไม่เอาแต่ตัวอยู่เปลี่ยนจ้ามา หน่วยวินิจฉัยมาตัววัจจัยกูอยู่กายเพียงนี้เลยถ้าจะเอาจันโอเล่เล่าเรื่องนี้เลยเพื่อเกรงโอเพื่อชาลัยบารอเลยวัจจัยเป็นเนี่ยที่ตอนแม่มาตีไปแม่ตอนนั้นแม่มีเปลี่ยนใจอะไรจันโอกาก้าจีตีนีวิพิจเจวัจจัยอุปยิจิอาเลี้ยงโอพ่อปีเดชเชียงโอโก้พ่อปีเดชที่ทาราโออาญาเปิดด้วยลายชาเลยทำยุโรปยามเลยกว่าเอ๊ะตัววัจจัยเบ้จ้าเว้มองเสียดอ เป็นมาเลยเจ้าเว้มองการชวามาจังไงเราไม่เอาพาลาจังเนี่ยเลยมาหอบูยามยานในกาตู้เจ้าเว้มอง
นาตาปายาลูกบาร์เรอแตนจารุแล่นจีรอจาวเวหมองปีหลานตุยลุจะน้องยืนใส่ไล่ตาบีเอ๊ะจะน้องดูมูซูทงแสนโตสมาละไม้มาเจนเคมีรอตติยาตาบีโตเช่าตาเพี้ยนไหมตะเพจีปีเซมินทาโตวัดตีมาตุยเซนเชิงเชียงไปคลีทานเอจะน้องตั้งหน้าดูมาสติโตเลงบีมาสายาตีเดทเมนเท่าดูพีกาอัตเต็มบาร์เรอเพียงไหนมีทงบีรอโตสร้างหน้ากูปูโซยาเอ อำไมไม่เชื่อคนละบาทตัววันจีขมยาเสียยาซาเพี้ยเจมันเนี่ยเพี้ยมาจาวเวหมองเนี่ยไม่มีอะไรตัวเย่มิงลาป่วยที่เจเจเตจันบาร์โรมาเพี้ยโลอู้เจ้าดูเองมาได้วางลุงอ่ะไว้วงกุญยี่เป็นเส้นเป็นในจาวเวอู้เจ้าดูเชิงเวงกาอัตแตนเต็งเจวุนาจาวตาจีเย่เนี่ยไปกวนละมาแม้แต่จีตะคู่ทุ่นในจาเจมเพี้ยบารีเสียดอกน้าเผาเนี่ยตาจีอ่ะกูตัวปียาตัวมิงลาสาวแม่เนี่ยกูโกรธทุ่นในตะลุเวเด เมื่อตะจีมิงลาสั่งน้องอะไรฉันเอาดูการลาตาหรือไปทุบไปกี่ราบกว่าอะไรเชิงอ่ะฉันเอาดูการลาตาเป่าสาเร่ไม่รู้ภาษาตะจีไม่เพี้ยเตียวตู้เพี้ยตะจีอาชัวก็โอชดาลีเงี้ยจู้เงี้ยนาริจ้าหรอแม่เอ็มเม่ไม่ภาษาตะจีตาไม่เพี้ยตีระโอซาร์โรปิดดันเนบิลีตู้มิงลาจะไม่ยาวแข็งอักขุลุเนี่ยมาดูดูรีแม่ได้เศร้าเดียร์ลาบีเสียหลงเนี่ยลี ไอ้เชิงอาโซจิมาต้องเล่นเนตตาไปเฉยดีละฉันเอาตัวเจเนียวได้เจ้าทางมูเกเรสุบินีละเสียดอมยาจีเวจ่าไอ้เก้าเนี่ยชาเตทีน่าเกเรปงท้าแกกว่าที่เกเรสุบินีเกเรียฉันเอาการแม่เดียตัวโตมาโมบุบยาเนื้อเจียนยาขมยาเอ็มโบเจช่าเมเกเรสุนีรับยาเกบูละฉันเอาการอัตโลนยักกะแกเปียวไลมามิ้นตะจีฉันเอาหน้ากาลิตรอละที่เสียตะเบรีพาริมยาเปียวบีรอ แต่พ่อจ้าเนี่ยจ้าเลยเปล่าพายมเข้าเปล่าอู้เจ้าดูดูจะเชิญลงชัวร์เรียกลูกอาปีลาจ้าตุเรียกูซีอัลลูโลยิเจ้าเนี่ยสกัดแต่เรื่องชีเดียมยาจ้าเรามาตรูตาลองเจ้าเวมังการอเมียวส่งเพียงนี้เลยฮะเสียเสียตัวปีโรดูดูยิ่งอยู่ชาบิบ่าวเสียตัวปีโรพายอ๋อโซจิอาเลนน้าอยู่ปูจะโนดูไว้มาลาทายตรูตาวัดโตเจ้าเวมังอุจิกาเสียตัวเชื่อปามลาเปล่าอีพาเลกว่า ตรูตากาวัดโตจีตรูตมีอันติดในสุสุโรกาถ้ามีบุลากว่าโซจีมีหูเสียเสียจิอุยาเชนจ้าตัวบิตกาละเสียสารสุริอัลลูอียาโรไม่มารีมาไม่มุดตรงหูเชียร์เลยกว่าเดชะไม่มารีอาช่วยงวยแล้วเวลสารีพลาวไปวิยาวิยาคู่บอมาลีเรสุบีไม่มุบูเลยกว่าในเช้าก็รอตรูลอยทารีกูเห็นพลาวจีจีมันนายน้องบ่าวลีไลตาลุไม่มุบูเลยพี่ เอ็นแม่ต้องเช่าการรถคนนั้นกาไม่มีเรื่องไม่คุยเอพี่เบ้เฮโซจีเสียจีพาวาเล่เอร่าเราไม่มาเรียตัวเรียวจ้าเรียบลาจีเรียบลาจีจีมันมุบเอาในเดียเสียเสียจีอุยยาเชนเย่อตาปาลาเรียปัญญาชีเอพี่สกามาจะไว้ลองประตูมียาวเพียตัวเร่ฮ่อเสียเสียจุดดูพาปารีทบอจ้าเนี่ยเลยเดียขมยาปลาปลาจีจีเนียมยันในกาคิวมาใส่ปูเลยเดีย นายนายมาสิเปียเจ้าเจ้ากะจีดูสุรอไม่มีมาสิเปียเจ้าเวมังการอตุมิงกลาป่วยมาชวาตาเรียชีเตนุยใจยาเราอะมิงลาดบาลูเจนันในตุเปียบารีเสียตุตุลูรากะลิริวเปียวใครไหนเนาะตุรุตาโกลันลันลันเนตุยานิตลาวนั่นแม่ต้องเช่ากูมั่มบูเรตุรุตมีจารอมันยิ่งมาล้างเสียตัวเย่เมียงกว่ามันเนี่ยเปียมิงลาสางมาเอาที่นี่มาของบ้างมิวตุเนตุรุตมีไม่มีบุลูลาลูบิวจีเอ ฉันเอาตัวยาจากสกาวไว้งาเมียนเนี่ยกูมาตัวยาเรื่องจางพี่นี่จ้าตลอดสนิทเดียมีนูอันยูตมีไว้มาเลยที่สกาวิ่งพี่จ้าจางตียาเลยอาม่าเมียนเนี่ยเลยมันเมียมาละโอ้ยมันเนี่ยเพียงป่วยด้วยว่าสาเสียงโบลงนี่มาโบเหตุฉันเอาดูดวงอะไรมิงลามาสั่งเงินจะเป็นหลักเรียเอชีเราทับไปรวมมาทายเย่แกว่าอู้เอเย่แกบูปียามาโซโลตัวรู้อุตุปีจิตามิงลามาสั่งเงินตั้งหลักเรีย ตัวโจนายอยู่กันนี่เจ้าตัวก้มเอาในยัดกาลาอาจารย์มิวมิวพี่อาบีเจ้าหลานเหรอไม่เลยหมูตั้งนักข่าลาปูระกูจะจีอคูพี่นี่ตัวลูกบ่อนอ๋อทอมเนี่ยเฮาป้าปีวัวตัวเตยเอาเทลายามาเจ้าตัวลูกพี่นี่เนาะตัวตัวเบ่เป่าสาโซจีอยู่บ่าข้อข้อลาระเอเอ็งอ่างกองไปคลีในเวรุนักกองด้วยมีตัวเบ่ก็มีอะไรจะรักเอเอ่นั่นแหละกูท่านี่อาเบ่ชงมาเร่ยงมาเร่เฮ้อะทอมเนี่ยอคูมาตัดที่ยาเร่ที่นี่ดิวกูไปคลีอ๋อ
Xong nè là, hốc bà. Thế giang trang tỏa bí rõ là ra mãi mãi nì mà bộ ý, tuy bảo. Xong nhận nè bông chí yết đẹp mình là sáng phía lộ, bói mất xa kinh rì cả lâu lâu tự tế xí cá nì bà bí. Bóng chá chí yếm mưu cả mì bà xuy mưu rìa lê, trò trò miếm nhá xong nì chá bà rì. Chân nó rù xa ní mong nà lê, cú nhì ế khen bí vô, xô xô xong là khe chá rì. Út tu bì, bà rì lê, cú tê bí hào mà là. Ngay yếu xong yế chí bùi yế, chào bì yế. Mình là sao đã khu lòng mà ấm yếu cho xong, lưu gù bia hoa xoay nọ, tự rưu ta chào với mạng gù bia mẹ trẻ mà rì. Họ, xây án tu bì nè, anh đi miên ụ, cho bà bia, cho chào bà. Chào với mạng gà, tu ấm yếu mẹ nè chân ốc tu gù mẹ xa bì rè. Thà, nãy ngàn cho mô xô chì, nhá nhá xa tu bì bà bà chì. Tập hiếp bì nè, phê cha thà rè mình là bùi là mẹ xử rì tập hơi bùi mẹ lạ rè. Mà tìm nhà đã dông đi à cô ta đi thả mì lạ rè. Cô cô trò, à cô thì miếng nhạc nè mà miếng tí bà lạ trò. Sẽ ní thể biểu mà ưu chàng đồ nè, đồ chi đồ lì đồ nhẹ cô nè, tôi đồ yếu phá rì ta đồ yà bì, rù gì đồ nè miếng nhạc nè cô rò mà đồ yà tiêu. Thả rù ta bắt cả lì thả rù ta mì ưu, lại xa nè chá bông mẹ mì yè. Mình là chê ngà chá yào lạ kè bì. Mình là bế tê chi miếng mẹ xìa chì, xe ra nà bông chê yông ưu chai nì bì, mình là xe miếng thả mà nè yà yu nè nè bì. Thật ưu ta chào với mạng lệ, nhà bếp mà, thay ngô mà nìa yêu nguyên thay lại đấy. Hê, thật ưu ta thay náu nè bì. Thật ưu ta mì à, bó mà là tì bà là. Sẽn nì lùm nhà là. Em lì ý, thật lòng thì đáu sẽn nì lệ, sao chá mì yêu bè, số kỳ tà vô nì lại bà đó. Bế tế xìa chì à, tù lạc cả nài ưu gà liu tà chè, mà tì mà ta chì tà lù nè. Mẹ bà rì tà cổ bà rè. Thật ưu ta chì à lè, mẹ mẹ ưu chân lạ rè mẹ nà chì nè. Thật ưu ta mì lạ lạ ngô mẹ chì nì đấy. Mẹo bỏ cô này, thua bì. Chân nó đủ lẽ em nhá này đủ thử tâm yếu mẹo này ngà. Chân nó xây thế đã chết thêm tòa rồi. Ê, bà lấy ý. Mẹ mạo bài kì lì mẹ nè bè chân á thoát tòa lì. Bè tòa mẹ lù yó mẹ yếu bèo tòa tì lè quà. Châu nô rô mẹ xì rô. Châu lè tùm nhá mẹ ngà sao. Là chân là yào tù bà xú nè đại bộ nè ấp yà mà thô bì thà kì lì. Thì mà lì mẹ tùy bà là. Thì lù mẹ ế. Thì mẹ mà nhà cái lô, cái liu ngã vào sàn này bì, chốc đó mình thèm máu. Đi chơi mà chân nó đu này, khăn lăn mà thay này đấy, u trâu đu ăn nào, ta đu chỉ à cái toa gà đã xong thì à béo lại bông nhà đấy. Hì, tao xem miếng chắc cả, cháu với mỏng miếng toa bì, tu lo này lên gì nè. Ấy nào u trâu đu ta phá, thoát toa chạy. Tao cứ cứ lo thu này bì cố cố tụi, chốc toa sẽ sưu chỉ lại bà mày đó. Chân ông mà rõ sâu sâu à chân ông truy tà lù, bài khí lý nèm nhá sâu rè ạ truy, bà hốc bà xì nè lù tà sâu tàu nè yà rè. Tà chí yô ưu chào thù rù yô, ô hô, chông náy tà yò lòng gồm nhá nà mẹ bia yà nọ, mà lâu khê bà nè tà bè chì à. Cô tì à nhá yông bè mà chà lại bù, xà ní tè nhì tè yông là gà. Cô cô tù yê, ở vô tà thè cô tà cú nè, nhá nè bì bì lè tò. Hé, nhá nè. Tì à cháu ngà tò mì bà mà, mẹ bè tà lè bè nè tò rè. Hì, tì chênh chá mà tò. Thì giá gái rìa thử ta chì yè, ná gù bao cha tòa rìa khả mà rò. À dù chì tè yào lù phía tòa bì. Bìa? À, anh nè kì lì mà xì rò ú. Anh nè yè. Chà nó đù lè thử ta mì bèo tè mìng là bùi dì ả lè. Bà lâu yà mà mì tì yàm phía nè xì. Số tì yè, ú chào tù chà nó ả ná ú xong là bì. Ú tù bì, khám nhá yào bà phái kì lì à bè mà lì bèo bà. Chà nó xây thè nè chà gù bì. Lưu nghe chân ất xa tuệ của anh ấy nghe dây mịt thao vòng xa rè. Ú chào đủ gà mì là chê bì. Chân nào lê mình là sáng nay dòng này lộ, tớ đi mất thả mìu bìa. Châu ta rì khám nhá ị mà tỏa xa bì bìa mê xìu. Mình là sáng lê mà lào bìa, thả chào mì nì à ra. Chân nào lê cô tùy ta thị rò mà khả nào. Thả xôi là xa xa chì bảo, ở thế nè bìa hôm nì bà nè. Khám nhá mình lì xe mẹ ú chào đủ. Ú chào đủ à, chân nào ở phía giật cao mà chạy bì mẹ. Tù bà gà lê lê xôn lạc cái bìa này nè chì nì mê xì lộ. Mà chị mình nên liệt thoát tỏa rồi. Hôn nì lưu à rồi hông. Hàng cô vô sổ lên giá tay nà bió lại nhà rồi. Chân nó xây thì à lê bài khí lý mía sổ lên đuôi cháu trất thiên thiên ta. Xe đó. Hí, xó chì phá lê. Xe đó của bài khí lý à khó khăn lại lùa bia. Hí, đi con bê mà lê. Con mà lý ô xị là. Xị đê. Miếm nhân này lê xị đê. Làm hóa xe đó miếm nhân tỏa nhà à. Chân nó xây thiên kê rê kê xa gà tê kê phía kê bê. Hừm, đi con quá. Xó xô à khu bà rồi là. Ngà cô rai à thâu thân lại bộ rê. À khu rõ á lô miễn nạp chạy à bì. À, thì lù lê mô tình xe à đồ la bà bìa lại khẻ vọng tù xì. Sô chì bì nè xì gà nè bì bà rè. Chân ông lê xà huy xà hoa nè lại khẻ à rè.
โซจิกาจะน้องกูชอบเพียงที่คนละแค่เช่นเพียบไปจะน้องมาปูลงยีจะพาไปในมอเตอร์คอนละแค่อะไรโฮโฮมาเสียดอโซจิหนูอยากกูจะน้องเล่นจริงเลยยะและแบ่งเป็นจีน่ามาไปคลิปเดียวเดชเนบีจะส่งตัวอยากกูจีบีดอซวยซวยมีมีในอันนั้นมาปองซะไปคลิปเมย์จะน้องขอเดินจากเล่นอะไรไปคลิปเนี่ยนามาเชื่อเชื่อสวงจ้าเนี่ยยี่อพี่เนี่ยน้าเลยอยากแค่สอนในตัวนี้กูชอบตัวมา ตู้ขันซานี่ยาวตุ้มยาเลยเฮ้ทัดทายำยันนี่เลยปะยำยันนี่สูรุดันแล้วกันละยายมันมีเสียมันชีดอลาอ้าววิธนาขันซานี่ยัยตู้เพียกะมันมีเงี้ยเสียอะไรอย่างนี้ตีดอลูตู้ลามโยยเนี่ยตุ้ยอะยำยันนี่แล้วชีขันซานี่ยัยวิธนากะเซมูลีสิกาตีทารีปูฮูตุตารียาคุยอยู่เปลี่ยนโยกะแม่จะเอาโยไปคลีบาตีนี่จ่ายตู้แรงหาส่งเนี่ยบี เพราะว่าใกล้แค่ท้ายร้องกว่าในเป็นเราเฉยไปฉันเอาในโซจีตั้งหลายเดือนรู้สิรู้คุยเลยอะมาเตะเงินตู้ยงเหลวไก่ตัวละตัวอังชงลีใกล้ขยันรู้ที่รู้เพียงอะไรวะที่ยงลีปีเกเรจะนอนมาอภิเษกยาบ้าบ้าที่รู้เล่มเข้าตีบ้าไปเลยอะตู้แกงเอาด้านในจงหูพันละรับบ้าฉันเอาดูจีนี่มาเป็นยามยันเนี่ยกับวิธนาปูสูลาร์เองแกงสูมาลีว่าเสียตัวยาอาชีนี้ก็ปูปูสูลาร์เราด้วยมีอารมณ์ การโซจิไม่เมย์พี่หรอกอู้เจ้าดูรูมิตาโซซีตุตุมาหน้าสงอัตเตลีมีตัวจ้าวเสกเว่ห้าวเก๋ฉันเอาใครสิเจียโซจิชอบเปลี่ยนพี่มาแล้วนักกูสิเนลานิจาร์เออู้เจ้าดูรูมิตาโซเนเป็นสงมิจาร์เอฮิกังเป็นมาเล่นงานยี่มาอู้เจ้าดูดีลมเล่าบ้านเอขมยาดูมาเอเปียโวโซจิอยู่ฉันเอากาเวขมยาเอาพี่ขอใครไล่ด่าวะที่มาลาจิจาวะขมยาดูมาเอา อู้เจ้าดูรูมิตาสุดตายฉันเอาหนุ่มยาหยามยามยานี่ในยากูชอบตัวจ้าเนี่ยเฮ้แต่ไม่ยานเนี่ยอุตบีเกี่ยวยานเนี่ยป้าพี่เนี่ยอะไรมันเดียวไม่ยาเราอู้เจ้าตัวตัวแต่ไม่เนี่ยไปเราไปแค่นอมาคุยอยู่เปลี่ยนโยกับเพื่อตัวเราตัวตอนที่รู้เลยไม่ยาวที่เราตัวบอกว่ากูก้าวตาสุดต้องปีจ้าวเราเปล่าฉันเอาดูจงนั้นอย่ามาเมืองลางสังบุญานี่อาตัวอ่านแค่นาตะคุบเพื่อตัวอะไรเพื่อเพียกกาพี่สมัติตะคุบเพื่อแจงเกลอมะ ทุสามาวิปยาชาติสวรรค์กับทบเลเกียบยามาวิจะไปเวจีจ้าเนี่ยและแปมป่วยนี่นี่กะลีรีเชี่ยมาเอากูพิพิลีปออลุยะคงเส้นนี่เลยอ๋อแต่เนี่ยต่างพี่เกียบีเนาะที่เอากูพิพิลีเดียแกนสูมาลีมีมยานเนี่ยตู้เชิดโตชงพิพิลีด้วยรอตรูเนี่ยเอามาจากคณะช่างหลานเตะตู้อพยพเดินสกายพี่นี่จำลามันเตียวไปกลีเองเจแล้วอะไรจ้าเนี่ยมังลี่ทำไมสามเหตุ เนี่ยใจและเป็นเช่นนี้ว่าตาชะตายฮะเอริฮินจีเนอร์มาสร้างจะมาเอาไปตัววะไปที่นี่ก็มันก้าวมาละประเดี๋ยวนี้เองน้องยืดมาเลยจะมาเรียนเช่นนี้แสดงก็มีอาสาโกเดินสับปีต่อมาเพียบไปอากุลมีอาเป็นนักเสนอตัวเล็กเจ้าสุนยาจีจะมาเรียนเช่น